เรื่อง ดูถูก คนที่ถูกกล่าวตู่ใส่ร้ายดูถูก เหยียดหยามนะ ถ้าคนที่มีธรรมะเป็นที่พึ่ง นั่นแหละเป็นเหตุแห่งการให้เกิดปัญญาเด้อ บ่ต้องไปน้อยใจอิหยัง คนที่มีธรรมะสิเอาธรรมะเข้ามาพิจารณาตัวเอง แต่ว่าการถูกรังแกเอาเปรียบ รังแกทางร่างกายก็ช่าง เป็นเหตุเป็นปัจจัยให้คนผู้นั้นที่มีธรรมเป็นที่พึ่ง ฝึกฝนตนเอง สร้างกำลังกายแห่งตนเอง แล้วก็สร้างกำลังใจแห่งตนเอง กายก็เข้มแข็ง ใจก็เข้มแข็ง นี่แหละจึงว่าเป็นเหตุแห่งการเกิดกำลังเด้อ บ่แม่นไปอ่อนแอท้อแท้ท้อถอย เขารังแก ไปโทษแต่โชคชะตาหยังนั่นนั่นนี่นี่ ไปในทางที่ผิดนะ บ่ต้องไปนั่นดอก เขารังแก หรือว่ารังแกเบียดเบียนทางร่างกาย ตบตีหยังก็แล้วแต่ ฝึกตนเอง สร้างกำลังตนเอง ออกกำลังกายมันแข็งแรง เล่นกล้าม จักบ่ล่ะ ว่าจะตีปากมันคืน จักบ่ จั่งซั้นตั๊ว เฮาเป็นคนปฏิบัติธรรม เฮาบ่รังแกเบียดเบียนทำลายผู้ใด แต่ว่าเฮาก็บ่ให้บุคคลผู้ใดมาทำลายเฮาคือกัน เข้าใจบ่ล่ะ มันต้องสิ่งนี้มี สิ่งนี้จึงมี สิ่งนี้ควร สิ่งนี้จึงควรเด้ บ่แม่นว่าสิยอมไปเสียทุกอย่าง เข้าใจบ่ล่ะ แต่ว่าที่สำคัญคือ เราจะไม่ถือเอาความแพ้ หรือความชนะกับท่านผู้ใด เป็นการปกป้องจากความอยุติธรรม ดีบ่ดีเป็นเครื่องนำนั่น ให้บุคคลที่ทำลายเบียดเบียนรังแกเฮา ดูถูกกล่าวตู่ใส่ร้าย ข่มเหง หยังก็แล้วแต่ อาจจะได้รสแห่งธรรมจากเฮาก็ได้ ที่สำคัญคือเฮาวางจิตเป็นกลางให้เป็น ไม่ถือเอาความแพ้ ไม่ถือเอาความชนะเด้อ ถ้าแพ้ก็ โอ้ย โทษตัวเอง เกิดมาจนเนาะกู เกิดมาบ่มีปัญญาเนาะกู อ่อนแอแบบนั้นแบบนี้ บ่ต้องไปโทษอิหยังเลย เอาธรรมะเป็นที่พึ่ง พุทธเจ้าสอนไว้เบิดทุกอย่างเด้ แม้แต่การรบเพิ่นก็สอน เพิ่นทั้งบ่ได้รบเพื่อเอาชนะเด้ ปกป้อง คุ้มครอง ไม่ถือเอาความแพ้ ไม่ถือเอาความชนะ อย่าใส่จิตเจตนา ถ้ามีการฆ่าจะทำอย่างไร ให้เธอจงวางจิตเป็นกลาง พุ้นเด้ มันบ่ธรรมดาเด้ เราทำเพื่อปกป้อง เราไม่ได้ทำเพื่อเอาชนะ นี่มันลึกซึ้งคือหยังเด้ คำสอนเพิ่นแหม มันลึกซึ้ง มันละเอียด ฆ่าคนบ่มีเจตนากับฆ่าคนบ่มีอารมณ์เนี่ย มันเฮ็ดได้ยากเด้เนาะ ธรรมดา ก็เขาเป็นทหาร จักว่าล่ะ ในพวกทหารมาอั่น ขอคำปรึกษาว่าสิวางใจแบบใดแหม ก็จั่งซั้นตั๊ว เว้าตัวอย่างอิหยังคือหลวงปู่องค์หนึ่งเพิ่นก็เคยเป็นทหารพม่า บ่ได้ไปรบกับไผดอก เป็นฝ่ายการครัวเนาะ แต่ว่าเขาถืกเขาฆ่าตาย ไปเกิดสวรรค์ นั่น เบิ่งดูนั่นธรรมดาบ่ แทนที่สิอาฆาตแม่นบ่ ถือเอาความแพ้ ถือเอาความชนะ หรืออาฆาตบาดหมางซึ่งกันและกัน เพิ่นวางจิตของเพิ่นเป็น ไปเกิดสวรรค์เสย ต่อมาก็ไปเกิดเมืองลาว ต่อมาก็มาได้บูรณะ หรือว่าบูชาพระธาตุนี่แหละ ต่อมาก็มาได้เกิดเป็นลูกศิษย์หลวงปู่มั่น บรรลุอรหันต์แล้วเด้ล่ะเนาะ จั่งซั้นแล้ว นั่นแหละ เฮาเป็นผู้ปฏิบัติธรรม เฮารู้อันใดผิด อันใดถูก อันใดควร อันใดบ่ควร เฮาก็บ่ไปรังแกเบียดเบียน ทำลายเบียดเบียนผู้ใดเสียชีวิตและทรัพย์สินดอก ถ้าว่าถึงที่สุดคือตลอดทั้งคนและสัตว์พร้อม แต่ว่าถ้าเฮายังวางบ่ถึงที่สุดได้ เฮ็ดได้มั่งบ่ได้มั่ง ก็เอาเฉพาะคนซะก่อน หรือสัตว์ที่มีเจ้าของ หรือหยังก็ว่าไป เป็นการเลี้ยงชีพเด้อ เฮาก็บ่ยอมให้ผู้ใดมารังแกเบียดเบียนเฮาคือกันนั่นแหละ นั่นแหละ อย่าเมตตาแบบโง่ๆ เพราะว่าความเมตตาบางครั้ง บางอย่างกับบางคน ความเมตตานั้นที่เฮาให้ความสนับสนุนกับเขา เขาอาจจะไปทำร้ายผู้อื่นได้มากยิ่งกว่า หรือนำย้อนกลับมาทำร้ายเรา นั่นแหละ ให้เบิ่ง บ่แม่นว่าสิแม่นหยังก็เมตตาโง่ๆดอก แต่ว่าเฮาให้โอกาส แล้วควรว่าให้พยายามที่ทำความเข้าใจให้ดี ในธรรมะนี่เพิ่นสอนไว้เบิดแล้วเด้ แต่หลายคนที่ถูกเขาเหยียดหยามดูถูกเนาะ เขาดูถูกว่าปึกบ่ เรียนหนังสือบ่เก่ง ทุกข์ยากลำบาก บ่มีปัญญาบ่ อย่าน้อยใจ ศึกษาธรรมะเลย พุทธเจ้าสั่งสอนแสดงไว้เบิดเลย เหตุแห่งความเกิดปัญญา จากการ ดูถูกกล่าวตู่ การใส่ร้าย การถูกเบียดเบียนหลายๆ อย่าง แล้วก็แม้กระทั่งในทางการทำลายทางร่างกาย เบียดเบียนทางร่างกายเฮา อย่าไปท้อแท้มัน ออกกำลังกายดีๆ เล่นกล้ามใหญ่ๆ แข็งแรง ตีปากมันเลย จักบ่ล่ะ ถีบแม่งโลด บ่ซั้นสิว่าบ่ อันใดที่บ่เป็นประโยชน์ อันใดที่บ่เป็นประโยชน์โดยสาธารณะและกุศล อย่าสนใจ มันบ่บาปดอก เฮาทำเพื่อปกป้อง แต่ว่าเราไม่ได้ทำเพื่อรังแกหรือข่มเหง เพื่อเอาชนะ ไม่ได้ถือเอาความแพ้หรือความชนะ แต่เราทำเพื่อปกป้องในความอยุติธรรมเด้อ นี่ บ่แม่นว่าสิยอมเขาเบิดซุอย่างเด้ หลายๆ อย่างที่เฮาคิดนึกในอดีตกาลผ่านมาจังซี้นะ คือเขาฆ่าทำลายเมืองนาลันทาจังซี้ ภิกษุทั้งหลายเหล่านั้นก็นั่งสมาธิ เขาตัดคออยู่ซื่อๆ ก็มี บ่สู้นะ หลายๆ อย่างนั่นแหละ ถ้าเฮาศึกษาแล้วมันสินำออกมาเว้าเป็นภาษานี่ยากอยู่ดอก ถ้าเฮาศึกษาดีๆ ลึกซึ้งเข้าไป เห็นเหตุ เห็นปัจจัย เห็นหลายๆ อย่างในหั้นล่ะ แล้วจั่งว่าเฮาบ่ได้ว่าเมตตาน่ะ อย่าไปเมตตาแบบโง่ๆ เพราะความเมตตา เพราะความโง่ของตัวของเองอาจจะทำให้คนที่ทำลายผู้อื่นเกิดก่อกำลัง ต้องเบิ่งเหตุเบิ่งปัจจัยมัน เบิ่งเหตุว่าคนผู้นี้เป็นใดเป็นแบบใด ก็เบิ่งให้มันถูกให้มันเป็นนั่นละ เฮาใส่ใจธรรมะ ก็คือเฮาใส่ใจตัวเอง อยากได้ความรู้ก็ไปฟังเอาซะก่อน แล้วก็อ่านเอาในพระไตรปิฎกซะก่อนตั๊ว แต่ว่าอยากได้ความจริงก็จั่งน้อมนำเข้ามาหาตัวเอง คือจั่งเฮาแสดงออกไปเรื่องว่า คนปฏิบัติธรรมเฮาก็บ่ไปทำลายเบียดเบียนผู้ใดดอกเนี่ย แล้วเฮาก็บ่ยอมให้ผู้ใดมาเบียดเบียนทำลายเฮาคือกัน จั่งซี้ เฮาก็ไปศึกษาเบิ่ง ศึกษาจริงหรือบ่จริงบัดนี้ แล้วการไม่ถือเอาความแพ้ ไม่ถือเอาความชนะนี่ วางจิตแบบใด วางใจแบบใด หรืออย่างที่ว่า คนที่ถูกรังแกข่มเหงทางร่างกาย เห็นจ่อยผอมกะล่องก่องแก่ง หรือเป็นคนทุกข์คนยาก หรือว่านั่นนี่ บ่ต้องไปน้อยใจตัวเอง ออกกำลังกาย เฮ็ดสร้างภูมิต้านทานของ ให้มันแข็งแรง สำคัญที่ใจ ใจมันสู้ซุอย่าง แล้วบำรุงร่างกายตัวเองให้ดี อย่าเล่น อย่ากิน อย่าเที่ยว อย่าอันนั้นอันนี้ เพื่อไว้ปกป้องเจ้าของเองนั่นแหละ บ่แม่นหยัง บ่ได้เอาเพื่อชนะดอกนะ แต่ว่าก็บ่ได้ถือเอาความแพ้ แต่ว่าเฮ็ดเพื่อปกป้อง การถูกดูถูกทางปัญญาก็คือกัน อันนั้นอันนี้ ดูถูกข่ม ว่าเฮาเป็นคนบ่มีปัญญาจั่งซั้นจั่งซี้ ศึกษาธรรมะ ทะลุเบิด จักบ่ล่ะ รู้แจ้งเบิด ถ้าได้ศึกษาธรรมะ เพราะว่าธรรมะ คำสอนพุทธเจ้านี่สามารถแก้ได้ทุกอย่าง แก้ได้เบิดทุกอย่างก็แล้วกัน แม้แต่ปัญหาของการเกิด เวียนว่ายตายเกิด เพิ่นก็ยังแก้ว่า เมื่อมีการเกิด ก็ต้องมีการบ่เกิดได้คือกัน มันสิธรรมดา มันเป็นเหตุมาจากไส เหตุมันมาจากไส มันจั่งเวียนว่ายตายเกิดเนี่ย เพิ่นก็ยังหาวิธี อ๋อ มันมาจากจิต เนี่ย เพิ่นก็จะต้องดับจิต มันจั่งบ่เกิด ขนาดนั้นเด้ และจั่งว่าปัญหา ไอ้ธรรมะนี่สามารถแก้ได้เบิดทุกอย่าง เฮ็ดให้เฮาเข้าใจอิหยังหลายๆ อย่างได้นั่นแหละ แล้วก็เฮาก็สิทำตัวถูก ทำตัวถูก ผู้ใดศึกษาธรรมะ ที่จริงมันบ่ได้ยากเด้ ถ้าเฮาเข้าใจคำว่ามรรคมีองค์แปด บ่ต้องปฏิบัติเคร่งเครียดอิหยังก็ได้ เข้าใจคำว่าสัมมาทิฏฐิตัวเดียวนี่ เป็นผู้เห็นถูกต้องตามความเป็นจริง นี่ เห็นถูกต้องตามความเป็นจริง เห็นแบบใด เห็นว่าเฮ็ดกรรมอิหยังก็ซ่าง ต้องย้อนกลับคืนมาถูกเฮาคือเก่า ไม่ว่าดีไม่ว่าเลวเนี่ย ไปฆ่าเขา เขาก็ฆ่าเฮา ไปลักเขา เขาก็ลักเฮา ไปตั๋วเขา เขาก็ตั๋วเฮา ถ้าเห็นตามความเป็นจริงว่ามันเป็นแบบนี้ แม้กระทั่ง เอาง่ายๆ คือเฮาไปลักของเขา ลักเกิบเขาน่ะ เวลาเฮาสิมาใส่นี่ เฮาก็ยังเหลียวพุ้นเหลียวพี้อยู่เด้ ขนาดอยู่ในเฮือนเจ้าของไปลักมาแล้วนี่ มาใส่นี่ ส่องพุ้นส่องพี้ นี่คือเห็นตามความเป็นจริงแบบนี้ ทุกสิ่งทุกอย่างที่เฮากระทำลงไปย้อนคืนหาเฮาเบิดเนาะเนี่ย เห็นตามความจริงว่าสิ่งทั้งหลายทั้งปวง บ่ว่าสัตว์ บ่ว่าคน ปู่ย่าตายายพ่อแม่ ลูกหลานเฮาก็ซ่าง เกิดมาเท่าใดก็ตายเท่านั้น คนที่เกิดแล้วบ่ตายบ่มีจักคนนะ นี่ก็เอิ้นว่าสัมมาทิฏฐิ จักบ่ล่ะ ถ้ามันสัมมาทิฏฐิแล้วมันก็สัมมาสังกัปโป ความดำริ ดำริคือการแสดงความเห็นขึ้นในขณะที่เห็นนั่นแหละ ในปัจจุบัน ในปัจจุบัน ตาเห็นดอกไม้ดอกบัว คิดไปทางสวยงามตั๊ว เอาไปบูชาพระดีกว่าเว้ย เอาไปเฮ็ดนั่นนี่นี่ดีกว่าเว้ย มันก็คิดไปจั่งซั้น ได้ยินได้ฟังเรื่องราวใดก็ซ่าง เป็นเรื่องร้าย ปรับมาเป็นเรื่องดี เป็นเรื่องดี เฮ็ดดียิ่งกว่าเก่าอีกจั่งซี้ เมื่อมีความเห็นถูกต้องตัวเดียวแล้ว ตัวทั้งอันอื่นๆ ก็เดินตามสัมมาทิฏฐิเองดอก นั่นแหละ ถ้าใจของเฮาอยู่เฉพาะ บัดหมู่ภิกษุนักบวชนะ เฮ็ดเฉพาะตามพระวินัยนี่แหม มันก็บรรลุเองดอก บ่หาแต่ไปคุมอิหยังมันก็ได้ดอก เพราะความคิดมันบ่ไปอยากได้หยังนะ มาอ่านเบิ่งดีๆ เด้อ พระวินัยนั่นน่ะ บ่มีแนวเป็นตาอยากได้หยังจักอย่างเด้ เฮ็ดไปตามนั่นแหละ นั่นแหละ บ่ได้ไปเข้มข้นอิหยังมากมายก็ได้ดอก เฮ็ดไป รักษาศีลข้อพระวินัยไป เบิ่งจิตใจของเจ้าของอยู่เรื่อย อยู่เรื่อย มันสิไปไสวะ นั่นแล้ว เป็นการบำเพ็ญตั๊ว เอาพระวินัยเทียบกับใจ คือความคิดเจ้าของ พระวินัยเทียบไป เทียบมา เทียบมา เทียบไป มันก็ค่อยสลัดออก สลัดออก มันค่อยออกเอาเองตั๊ว แต่ว่าก็ยังว่า ทุกวันอยากเร่งตัวเอง เร่งเคร่งเข้ามาในอานาปานสติ จับลมหายใจให้ได้ บ่ผิดเด้ที่เพิ่นกล่าวเอาไว้ อยากเห็นผลเร็ว เร่งเอาภายใน 7 มื้อ บ่แม่นว่า 7 มื้อเฮ็ดสะเลเปปะเด้ อย่าลืมเด้อ สติรู้อยู่ในลมหายใจเข้าออกตลอด 7 มื้อ จักสันตติบ่ ต่อเนื่อง อย่างต่อเนื่องไม่ขาดไม่เว้นเด้ เฮ็ดไป เฮ็ดไปในชั่วโมงหนึ่ง เผลอแป๊บไปทางใหม่ เผลอออกจากลมหายใจ กลับมานับหนึ่งใหม่เด้อ เฮ็ดไปได้ 6 มื้อแล้ว เหลืออีกวินาทีหนึ่ง สิเต็ม 7 มื้อ จึงเผลอแป๊บ มันมานับหนึ่งใหม่อีก นับหนึ่งใหม่ เริ่มต้นใหม่ เป็นวันที่ 1 ใหม่ เข้าใจบ่ล่ะ นี่แหละที่เพิ่นว่าจะ 7 วัน 7 เดือน 7 ปี ยังยิ่งยวดนะ พวกบรรลุเร็วนี่ เอาอยู่ในหั่นตั๊ว 7 มื้อ ถ้ามันสิตาย ถ้ามันสิทุกข์ มันทุกข์เพื่อบ่มาเกิดอีก ทุกข์เพื่อสบาย มันเป็นตาเฮ็ดอยู่เด้เนาะ เร่งเอาแบบนี้แหละ เฮ็ดมาบ่แฮงแล้วเด้ แต่ว่าบ่ได้หยังดอก เฮ็ดมาบ่แฮงแล้ว เฮ็ดมาอยู่เป็นเท่าใดเดือนเด้อ บ่ได้แม่นง่ายเด้อพวกเจ้าเอ๋ย ที่มากุมเอาเฮ็ดเอาเลยนี่ บ่กินข้าว บ่กินน้ำ แต่ว่าอันบางทีก็ไปห้องน้ำไปอยู่ มองหังว่าแม่นห้องน้ำแบบนี้ดอก มันอยู่ป่า มันอยู่ผู้เดียว ปวดหม่องใดก็นำแมง แต่ว่าบ่ออกจากลมหายใจ รู้จักบ่ล่ะ บ่มีสติเผลอออกจากลมหายใจแม้แต่เพียงนิดนึง แต่ทีแรกก็สะเปะสะปะอยู่ใน 4-5 เดือนนั่นนะ โอ้ บ่แม่นของง่ายปานใด แต่ว่าก็แม่นของยาก บ่ยากแล้วก็บ่ง่าย บัดนี้นับเริ่มมาจาก 7 มื้อ ต่อเนื่องเลย บ่ขาดจักเทื่อเลย บ่หลับบ่นอนพร้อมเด้ ขนาดนั้นเด้ บ่หลับบ่นอน บ่มีผู้ใดคุมไผ เฮาเฮ็ดเอาเอง เฮาคุมเฮาเอาเอง ต่อเนื่องอยู่หั่น มีหยังเกิดขึ้นก็ช่าง บ่หนีออกจากลมเลย เนี่ย สติมันต่อเนื่องบัดนี้ มันเกิดกำลังกล้าของมันเองดอก ทีแรกก็ล้มสะเปะสะปะอยู่ 4-5 เดือนนั่นแหละ เฮ็ดบ่ได้ใน 4-5 เดือนนึง บางทีก็ได้คือจั่งมันสิเต็มแล้วนี่ เผลอไปคิดแนวใหม่ปั๊บ หรือบางทีเกิดนิมิตวาบมา ไปคิดนำนิมิตปั๊บ นั่น พ่ายแพ้เสียทีมันแล้ว เสียทีความคิดเจ้าของนั่นแหละ บ่แม่นหยังเด้ เอาใหม่ เริ่มนับหนึ่งใหม่ จั่งซี้ บางทีเป็นพระพุทธเจ้าเสด็จมาก็ว่าเด้ เอาแล้ว ไปนั่งคุกเข่าแล้ว พระเจ้าข้าแล้ว โอ้ย เสร็จละกูนี่ นับหนึ่งใหม่อีก นิมิตต่างๆ เกิดขึ้น นี่แหละของหลอก ของล่อ ของลวงทั้งเบิดเด้ นับหนึ่งใหม่ คราวเดียวแสงวาบมา ฮึ นับหนึ่งใหม่เด้นั่นน่ะ อย่าคิดเด้ อันฮึนั่นน่ะ จักว่าล่ะ แล้วมันต้องฝึกฝนตนเอง จนว่ามันแน่นิ่ง มันเกิดหยังขึ้นก็ช่าง กูสิอยู่ในลมหายใจอย่างเดียวเด้บาดนี้ พุ้นละขนาดนั้นแหละ จนว่าต่อเนื่องกันเอง ว่าแต่ต่อเนื่องกันเองใน 7 มื้อ มันต่อไปอีก ได้ฮอด 15-16 มื้อ มันต่อเอาเองบาดนี้ มันเป็นของมันเอง อันตอนนั้นคือมันเป็นเอง เฮามีหน้าที่รู้กับมันเป็นเองซื่อๆ ตอนคุมๆ อยู่นั่นน่ะ คุมๆ ตัวเอง สตินี่บ่ขาด จนถึงขั้นว่า เอ้า เบิ่งกันน่ะ มึงสิตายแม่งตายมึงกันน่ะ กูไปลงนั่งอยู่หน้าผาเบิ่งกันน่ะ พุ้นเด้ มัน 4-5 เดือนแล้วเด้ อันที่ว่าเผลอหน่อยๆ ได้ 5 มื้อต่อเนื่องกัน เผลอไปคิดนำแสงวาบ เผลอไปคิดนำเสียง เผลอไปคิดนำคนดังไฟอยู่ป่าไกลๆ อยู่ ย่างไปนำเขา ย่างไปจั่งใดก็บ่ทัน บัดสิมารู้ อ้าว กูเผลอแล้วนะ กลับมานับหนึ่งใหม่ เฮ็ดอยู่จั่งซั้น สับไปสับมา จนถึง เอ้า มึงกันน่ะ ได้ 5-6 เดือน ถ้าตั้งบ่ได้ ตั้งบ่ได้อย่างเดียว โส บัดนี้ จักว่าโส เอ้า ตาย มึงตายลงนี่โลด แม่นหยังเกิดขึ้นก็ซ่าง โอ้ จักรวาลแกกออกกว้าง บ่สนใจว่าสิเบิ่งมัน เห็นอยู่ ได้ยินอยู่ หลายๆ อย่างที่เกิดขึ้น แต่ว่าบ่คิดออกไปกับมัน อยู่กับลมอย่างเดียว อยู่ไปจั่งซั้น จนว่ามันต่อไปเอาเอง บัดนี้เฮามีหน้าที่รู้ของมันเอาเองเด้ บัดนี้ต่อไปได้ 15 16 มื้อ อันนั้นเป็นเอาเอง หลังจากนั้นเป็นเอาเองเลย อยากออกก็บ่แม่น บ่อยากออกก็บ่แม่น คือมันบ่มีความคิด แต่ว่ามันเห็นไปเบิดนั่นแหละ อันใดอันใดที่มันเกิดปรากฏการณ์ขึ้นมา เกิดปรากฏการณ์ขึ้นมาต่างๆ บ่คิดนำมันเลยนะ หังเห็นอยู่ หังได้ยินอยู่ หังได้กลิ่นอยู่ สัมผัสรู้สึกทางกายก็รู้สึกอยู่ หังบ่คิด มีลมอย่างเดียวเลย นั่นแหละ จากนั้นมามันดูด มันเป็นเอาเอง บัดนี้ มีหน้าที่รู้ของมันเอาเอง มันหยังเกิดขึ้นก็ซ่าง ก็ฮู้จักอยู่ อันนั้น อันนี้ อันนี้ อันนั้น บ่สนใจ อันนี้มันสรุปมาเว้าเด้ แต่ว่าตอนมันเป็นอีหลี มันจืดสนิทคือหยังนี่เด้ มันบ่คิดน่ะนะ จั่งสิว่าจั่งใด ยิ่งเว้ากับยายนวลประสาท เว้าบ่รู้เรื่อง มันก็เลย เจ้าเคยเห็นไฮบ่ยายนวล เจ้าอยากเป็นแบบนั้นล่ะ เฝ้ากองเงินเอาวะ เฝ้ากองเงิน เฝ้าสวนปาล์ม ติดอยู่ในฮั้ว แม่นบ่ล่ะ เฝ้าเบิ่งญาติพี่น้องเจ้านั่นน่ะ โอ้ มันเฮ็ดหยัง ไต่ง่อมๆ ง่อมอยู่หั่นเนาะ มันอายุ 7 มื้อ ตายไป เกิดตาย เกิดตาย เกิด ถ้าตั้งแต่ศูนย์ให้เขาลงนรกซ้ำ จักยามใดบุบาดนี่เนาะ มาทำวัตรเด้อ ได้รับปากแล้วมาเด้ บ่ซั้นเขาสิลงไปเอาอันขวานใหญ่ฟันหัวเจ้าอยู่ในนรก เบิ่งกันนะ บอกคักปานนี้แล้วยังบ่รู้เรื่อง สิไปแย่งเอาจากนายนิรบาล มาสู กูสิสับหัวเอาเองดอก เพิ่นกูสูนคักว่า เนาะ เด้อ เอา พอ คนขี้ตระหนี่ คนขี้ตระหนี่ถี่เหนียว คนบ่ฮู้จักคำว่าเสียสละ คนมักโลภ คนมักโกรธ คนขี้ตระหนี่ ขี้ตระหนี่แม้กระทั่งคำสรรเสริญเยินยอบุคคลผู้อื่น เวลาเขาทำดีเด้ บ่แม่นแต่ขี้ตระหนี่แต่เดียว บุคคลจั่งซี้ แม่นเห็นผู้อื่นทำความดี ก็ย่อมไปหาทฤษฎีมาหักล้างเขา เลยเอิ้นว่าคนขี้ตระหนี่ ขี้ตระหนี่แม้กระทั่งการยินดีกับผู้อื่นทำความดี บ่ต้องกล่าวถึงเลยว่าเจ้าของสิทำดีเด้ บ่ต้องกล่าวถึงว่าเจ้าของสิสละหยังเลย มันขี้ถี่ ขี้ตระหนี่ แม้กระทั่งคำสรรเสริญผู้อื่น ย่องเขาว่าเขา โอ้ย ลาวดีๆ เด้ เขาทำความดีแบบนั้นแบบนี้ ก็บ่มีเด้ มันขนาดนั้นเด้ นั่นแหละ มันประกอบไปด้วยทฤษฎี หามาหักล้างความดีผู้อื่นพร้อม คิดออกเบิด แม่นบ่เคยเห็น แม่นบ่เคยฮู้จักก็ซ่าง ได้ยินมาน้อยๆ มันก็ขยายความออกได้กว้างขวาง เพื่อสิหักล้างความดีผู้อื่นนะ บุคคลขี้ตระหนี่ก็มีความอิจฉาและริษยาอยู่ภายในนั่นแหละ บ่ต้องกล่าวถึงว่าการที่เสียสละตัวเองดอก ขนาดนั้นเด้ ฉะนั้นจั่งว่าเฮาหาวิธีว่า ไปหาปลูกต้นไม้ ไปหาทำประโยชน์อย่างอื่น ก็คือปลูกต้นไม้ ใส่ฝุ่นใส่ปุ๋ย หรือว่านี่แหละ ขุดดินขุดดอนอยู่ ดีกว่าไปนั่งคิดอิจฉาผู้นั้น อิจฉาผู้นี้ เอาความคิดไปอยู่กับการอยู่นำสิขุดหลุมแบบใด ขุดดินแบบใด สิวางต้นไม้แบบใด สิเฮ็ดจั่งใดสิงาม ยังมีประโยชน์ มีคุณค่ากว่าการไปนั่งคิดซังผู้นั้นซังผู้นี้ หรือไปหาทฤษฎีต่างๆ มาหักล้างความดีของผู้อื่น นั่นแหละ เพิ่นว่าความโลภ โลภแม้กระทั่งชื่อเสียงผู้อื่น มันบ่ธรรมดาเด้ ขนาดนั้นแหละ มีพวกหลง พวกบ่ฮู้ละ บ่ฮู้อิหยังละ อันจั่งซั้น มันบ่ยินดีแม้กระทั่งความดีของผู้อื่น แค่ย่องเขา อุ้ย ลาวดีๆ ก็ยังบ่กล้าว่า มีแต่หาแนวทฤษฎีอันอื่นมาหักล้าง เห็นอยู่ในโทรทัศน์นี่น้อย มันก็สามารถดึงเอามาหักล้างได้ นี่ขนาดนั้นเด้อ พวกสังเสชชะ พวกจั่งซี้ พวกสิตกไปสู่กำเนิดทั้งสี่ พวกกำเนิดสี่ คติห้า วิญญาณทิฏฐิเจ็ด สัตวาสเก้า อบายภูมิ พวกนี้ เว้าจั่งซี้บ่มีไผเข้าใจดอก ถ้าบ่แปลไปนำ เนาะ คือตาสินจั่งซี้ก็บ่เข้าใจแล้ว เข้าใจอยู่ว่าตาสิน กำเนิดสี่มีหยังแน่ กำเนิดในท้องของมารดา เรียกว่าคันธัพพะ นี่เอิ้นว่ากำเนิดที่หนึ่ง กำเนิดในไข่เรียกว่าอัณฑชะ นี่ที่กำเนิดสองนี่แหละ กำเนิดสามโอปปาติกะ คืออุบัติขึ้นเลย ใหญ่เลย เนี่ย แล้วก็สังเสชะ นี่เลยเอิ้นว่ากำเนิดสี่ คติห้าแม่นหยังล่ะ มีมนุษย์ มีสวรรค์ มีอบายนั่นแหละ คติห้า สัตวาสเก้า เป็นที่อยู่ของหมู่สัตว์ ถึงคือเก่าล่ะว่า มีสมองคือเก่าล่ะ มีแต่ยิ้มแต่หัวหั่น ด่าเท่าใดก็ซ่าง กูบ่สน กูหัวอย่างเดียว หัวเพราะว่าบ่รู้ก็ดีเด้เนาะ พูดถึงเฮาเรื่องการปฏิบัติบัดนี้ เฮารู้โทษของความโลภ โทษของความโกรธ โทษของความหลง เฮารู้ตัณหาสาม กามตัณหา ภวตัณหา วิภวตัณหา เฮารู้อุปาทานสี่ ทิฏฐุปาทาน เอาความเห็นตนเป็นใหญ่ กามุปาทาน เอาความยินดีพอใจของเจ้าของเป็นใหญ่ สีลัพพตุปาทาน เอาสิ่งที่เคยได้ยินได้ฟังมาเป็นเหตุผลยกอ้างในความเป็นใหญ่ของตัวเอง อัตตวาทูปาทาน นั่นคือความรู้สึกที่เฮาอยากให้มันเป็น เฮาก็รู้ สังโยชน์ 10 เฮาก็รู้ เครื่องร้อยรัดหมู่สัตว์ เครื่องผูกจิตหมู่สัตว์ทั้งหลายให้เวียนว่ายตายเกิด สักกายทิฏฐิ วิจิกิจฉา สีลัพพตุปรามาส ปฏิฆะ กามราคะ รูปราคะ อรูปราคะ มานะทิฏฐิ อุทธัจจะ และอวิชชา เฮาก็รู้ เมื่อเฮารู้แล้ว เฮาก็เห็นโทษ เมื่อเฮาเห็นโทษแล้ว เฮาตั้งใจที่สิละ ฟังดีๆ เด้ ละเอียดอยู่เด้ เมื่อใดก็ตามที่เราตั้งใจที่จะละอุปธิ เมื่อนั้นเราย่อมถูกอุปธิครอบงำอยู่ ความอยากซ้อนความอยาก รู้จักบ่ ทั้งๆ ที่เขาสามารถที่จะละได้แม้ในขณะนั้น ขณะนั้นเลยทีเดียวเด้ ละได้ในขณะนี้เลยทีเดียว ด้วยวิธีเป็นผู้มีสติเนี่ย รู้อยู่กับแค่ลมหายใจเข้าออกเท่านั้น ก็ขึ้นชื่อว่าอุปธิได้ละไปแล้ว ได้ขาดไปแล้วเด้ การละอุปธิ การละอุปกิเลส การละต่างๆ ใด ในสิ่งที่เราอยากละนั่นแหละ เรียกว่าความอยากซ้อนความอยาก ตัณหาซ้อนตัณหา อุปาทานซ้อนอุปาทาน จัก ฟังให้ดี ทำความเข้าใจให้ดี การคิดพิจารณา เฮาเห็นโทษ แล้วเฮาก็อยากละ ในสังโยชน์ทั้ง 10 ตัณหาสาม อุปาทานสี่ เฮาต้องการละ แล้วเฮาพยายามนึกว่าต้องละแบบนั้น ต้องเฮ็ดแบบนี้ ต้องเป็นแบบนั้น ต้องตัดแบบนั้น นี่ อันนี้แหละเรียกว่าตัณหาซ้อนตัณหา หรือเป็นตัณหาหรืออุปาทานซ้อนอุปาทานซะด้วยซ้ำไป ตอนนั้นเขายิ่งเพิ่มอุปธิยิ่งขึ้น เพราะความอยากของเขานั่นแหละเด้ มันธรรมดาเด้อ อันนี้ละเอียดอยู่เด้อ เฮาบ่จำเป็นต้องละด้วยการคิด ในขณะใดที่รู้เข้ามาในความรู้สึกแห่งลมหายใจเข้า ลมหายใจออก เมื่อนั้นชื่อว่าอุปธิได้ขาดไปแล้ว ฟังดีๆ เด้อ ลมหายใจเท่านั้นเด้ แล้วบ่ต้องไปละมัน ที่บอกว่า ถ้าตราบใดยังมีเจตนา เจตนานี่เป็นตัวกรรม ตั้งใจที่สิละอุปกิเลส ตั้งใจที่สิให้มันขาด นั่นแหละ ยังไม่ขาด แถมซ้ำผูกมั่นยึดมั่นยิ่งกว่าเก่าอีก บอกว่าแต่ละคน เพิ่นจึงว่าให้เอาอานาปานสตินั่นแหละ เข้ามาเป็นที่อยู่ ทำให้บ่อย ทำให้มาก เกิดความเคยชิน ในขณะใดที่เฮาอยู่ในลมหายใจใด ปราศจากความคิดนะ ปราศจากความคิดใดๆ ทั้งสิ้นทั้งปวงเลย ในขณะนั้นอุปธิได้ขาดไปแล้ว โดยคำว่าขาดไปแล้ว ดับไปแล้ว หายไปแล้ว เฮาบ่รู้โตเด้ อยากบ่ มันบ่มีเจตนาว่าขาดว่าหยังเด้ บ่รู้โต ก็เลยว่าในขณะ 1 นาทีนั่น นั่นแหละ ดับไป 1 นาทีแล้ว ดับไปหนึ่งแล้ว ดับเย็น บ่มีความกังวล บ่มีความเร่าร้อน บ่มีจิต บ่มีเจตนา บ่มีความคิด เรียกว่าสิ้นคิด ในขณะแค่ 1 นาที แค่ 2 นาที แค่ 3 นาที บวกเพิ่มเข้าไปเรื่อยๆ เรื่อยๆ จึงให้ทุกคนน่ะอยู่ในอานาปานสติ อยู่ในลมหายใจเข้าออก และการที่อยู่ในลมหายใจเข้าออก ก็ย่อมมีอาการต่างๆ เกิดขึ้นมากมาย นั่น บัดนี้คือกันกับที่เฮาว่าเป็นหยังคือมีอาการโยก อาการสั่น อาการขนลุกขนพองสยองเกล้า อาการนิ่มนวล อาการเห็นแสงสว่างสว่าง เราสิละแบบใด นี่ เรียกว่าอุปจาระ ที่มันผุดขึ้นมาให้เฮาทดสอบทดลองว่าเฮาจะเข้าไปใส่ใจสนใจ หรือจะเข้าไปทำการละสิ่งเหล่านี้หรือไม่ หรือจะติด สิอยากติดหรืออยากละ เนี่ย นั่นแหละ จั่งว่ามันเป็นเครื่องทดสอบของมันอยู่ในตัวของมันเองอยู่แล้ว ฉะนั้นอยู่กับเฉพาะลม อยู่ไปเรื่อยๆ เถอะ ทำไปเรื่อยๆ เรื่อยๆ จนปราศจากความคิดเห็นใดๆ ทั้งปวง เหลือแต่ลมล้วนๆ นั่นแหละดับละ ดับอุปาทิละ ดับอุปาทิก็อุปาทิกิเลสนั่นแหละ ดับตัณหา ดับอุปาทานนั่นแหละ ดับทั้งเบิด คำว่าอุปะ อุปะ สิ่งที่อุบัติขึ้นภายในความรู้สึกแห่งเรา บัดนี้มันบ่มีความรู้สึกในความพอใจและไม่พอใจไม่มี ความรู้สึกที่ยินดีและไม่ยินดีไม่มี จึงเรียกว่าอุปาทิ อุปาทินี่ก็คือกองกิเลสทั้งเบิดน่ะ กิเลส 1,500 ตัณหา 108 เรียกว่าอุปาทิทั้งเบิดคือเก่า ละรู้ด้วยลมหายใจ นั่นแหละ จั่งว่า คำว่าละจริงๆ คำว่าตัด คำว่าขาดจริงๆ มันแค่รู้อยู่แค่ลมหายใจหนึ่งเด้ แค่รู้เด้ รู้สึกโตแค่ลมหายใจหนึ่ง บ่มีความคิดเข้าไปปนเด้ มันนั่งรู้อยู่เช่นนั้นแหละ มันนั่งรู้ เฮ็ดไปเรื่อยๆ เดี๋ยวฟังดีๆ ละเอียดเข้า ละเอียดเข้าเด้ พวกเฮาเอ๋ย ทีนี้ที่ว่าเฮาเป็นทุกข์เพราะว่าหยัง อันเราควรกำหนดรู้เด้ ที่พวกเฮาสาธยายอยู่ซุมื้อซุมื้อนั่นน่ะ คำว่าเรากำหนดรู้ซื่อๆ บ่แม่นไปละมันดอก แต่ว่ากำหนดรู้ ละจริงๆ คือละด้วยลมนั่นแหละ อันเราควรกำหนดรู้ จิตมีราคะก็ให้รู้ว่ามีราคะ เนี่ย คำว่าราคะแปลว่าความยินดีพอใจ ให้มีความรู้สึกตัวเอง คิดคำนึงไป คิดไป ไปว่ายังมีความยินดีพอใจในรูป บุคคล สัตว์ สิ่งของ ลักษณะท่าทาง ยินดีพอใจในเสียง เสียงแบบนี้ เพลงแบบนี้ รูป เสียง กลิ่น รส สัมผัส อารมณ์ความรู้สึกยังมีความพอใจอยู่ นี่ เพิ่นเลยว่าจิตมีราคะก็ให้รู้ว่ามีราคะ จิตมีโทสะก็ให้รู้ว่ามีโทสะ คือความโกรธ ความบ่พอใจ ความตระหนี่ หลายๆ อย่าง ความบ่พอใจนั่นแหละ ความคับแค้นใจเนี่ย ก็ให้รู้ว่ายังมีอยู่เด้นี่ ให้รู้ นั่นแหละ ทั้งสองอย่างถ้ารู้แล้วมันก็เกิดกลายเป็นความหลงเองนั่นแหละ ราคะกับโทสะและโมหะก็เกิดกลายเป็นความหลงทั้งเอง จิตมีโทสะก็ให้รู้ว่ามีโทสะ คิดไป คิดไป ในอดีต คิดไป คิดไป อนาคตมันทันมีผู้เห็นดอก มันมีแต่คิดอดีตแล้ว มันจึงเป็นอนาคต ว่าอดีตกับอนาคตได้เป็นสิ่งเดียวกัน คิดไป ไปถึงบุคคลที่เกลียด สูนปึ้งขึ้นมา นั่นแหละเรียกว่าจิตมีโทสะก็ให้รู้ว่ามีโทสะ นี่แหละคำว่าโทสะที่มันฝังแน่นอยู่ในความรู้สึกเจ้าของ หรือในสัญญาในอารมณ์ สัญญาอารมณ์ สัญญา เวทนา สัญญา สังขาร วิญญาณ ก็คือความรู้สึกที่ยังมีอยู่ในความพอใจและไม่พอใจเด้อ เอิ้นว่าใจมั่ง เอิ้นว่าจิตมั่ง วิญญาณมั่ง ถืกทั้งหมดนั่นแหละ บ่ต้องไปสงสัยมันภาษาศัพท์ เบิ่งความรู้สึกเจ้าของให้ดี นั่นแหละ เวทนา ความรู้สึกพอใจและไม่พอใจ สุขทุกข์ สัญญา ความจำได้หมายรู้ในอารมณ์ความรู้สึก ในสุขในทุกข์ หรือพอใจและไม่พอใจ สังขาร ความคิดปรุงแต่ง เป็นเหตุแห่งรู้ให้ถึงความพอใจและไม่พอใจ วิญญาณ รับรู้ความรู้สึกที่พอใจและไม่พอใจ นี่เฮารวมใหญ่มันเลยเด้ รวมเลย หรือว่า ลงมาที่ว่า อาสวักขยะ อารมณ์ที่ยังข้องเกี่ยวอยู่กับความพอใจและไม่พอใจนั่นเอง เนี่ย ทีนี้เฮารู้ เพิ่นเลยกำหนดรู้ จิตมีราคะก็ให้รู้ว่ามีราคะ คืออารมณ์ คือความรู้สึก นั่นแหละ จิตก็ดี อารมณ์ความรู้สึก หรือวิญญาณก็แล้วแต่ ยังมีความรู้สึกยินดีพอใจกับรูป ลักษณะท่าทาง นี่เรียกว่ารูป บ่ว่าบุคคล บ่ว่าสัตว์ บ่ว่าสิ่งของ ยังมีอยู่ นี่ เพิ่นเลยว่า อันเราควรกำหนดรู้ รู้ จิตมีราคะก็ให้รู้ว่ามีราคะ นี่รู้แบบนี้เด้อ โอ้ เฮายังติดอันนี้อยู่ตัวนี้ เนี่ย ง่ายๆ บัดนี้ จิตมีโทสะก็ให้รู้ว่ามีโทสะ ยังมีความรับรู้ ความรู้สึกในความบ่พอใจกับสิ่งใดสิ่งหนึ่ง บ่ว่าบุคคล สัตว์ สิ่งของ เรื่องราวต่างๆ ก็ให้รู้ กำหนดรู้ เราควรกำหนดรู้ เพิ่นให้กำหนดรู้ บ่แม่นละ ทีนี้ โมหะเด้ โมหะก็คือสองอย่างมารวมกันนี่แหละ เลยเป็นโมหะ คือหลง คำว่าหลงมีผู้ใดรู้สึกโตจักคนดอก มันก็เกิดขึ้นจากราคะโทสะแหละ ก็เป็นโมหะของมันเอง หรือเนียนๆ เข้าไป หลงว่าเรากำลังละกิเลสอยู่นี่ก็แม่น ก็ถืก เนี่ย กิเลสซ้อนกิเลส ตัณหาซ้อนตัณหา อุปาทานซ้อนอุปาทาน เนี่ย และเบิ่งความรู้สึกในอารมณ์ความรู้สึกที่ยังมีความข้องเกี่ยวอยู่ในอารมณ์ความรู้สึกที่พอใจและไม่พอใจนี่ ทั้งเบิดนี่เพิ่นสิละความพอใจและบ่พอใจ แต่ว่าการละทั้งเบิดไม่ได้ละด้วยเจตนา การละนี่ภาษาคน ภาษาพูด ภาษาเขียน ภาษาสื่อสารเกิดขึ้น ไม่ได้ละด้วยจิตเจตนาแห่งการละ แต่ละ วิธีละจริงๆ มันสิลืมไปเองของมัน ทั้งๆ ที่รู้อยู่ บ่ได้ละด้วยเจตนา บ่ได้ละด้วยการคิด เอาความคิดไปดับความคิด ดับบ่ได้ เอาตัณหาไปละตัณหาก็ละบ่ได้ นั่นแหละ จึงรู้เข้ามาที่ลมหายใจ นะ รู้เข้ามาในลมหายใจเด้อ ในขณะใดที่เฮาลืมความคิดทั้งปวง เข้าใจบ่บาดนี้ ลืมเบิดเลยในความคิดทั้งปวงนั่น นั่นแหละละ ก็จะเปรียบเทียบอีกอย่างหนึ่ง คือคนนอนหลับสนิทโดยบ่ได้ฝันแหม ในขณะนั้นเฮาบ่ได้ฮู้จักได้ว่าเฮานอนไปจักชั่วโมง เฮ็ดอิหยังแหน่ เป็นหยังแหน่ อิหยังแหน่ บ่ฮู้ มีแต่มาเรียบเรียงเอาทีหลัง เอ้า กูนอน 4 ชั่วโมงตัวนี้ นะ จั่งมาว่าเอาทีหลังได้ เนี่ยแหละ แต่ว่านี่เฮาทั้งๆ ที่บ่ได้หลับ ทั้งๆ ที่มีสติอยู่ ทั้งๆ ที่ลืมตาอยู่ ทั้งๆ ที่ทำงานอยู่ ทั้งๆ ที่ยืนเดินนั่งนอนอยู่นี่ เนี่ย คือเรียกว่าสติสัมปชัญญะ รู้อยู่ รู้สึกตัวอยู่ในลมหายใจเท่านั้น ละแล้ว แต่ว่าล่ะ นี่ภาษาว่า ภาษาเว้า ว่าละแล้วเด้นี่ ตอนนั้น ตอนที่บ่มีอารมณ์ความรู้สึกกับสิ่งใดๆ ที่เข้ามากระทบกระทั่ง คำว่ากระทบสิเข้าใจบ่ เห็นหมากัดกัน ก็บ่มีความนึกคิดอิหยังกับมัน พอใจและไม่พอใจ บ่มี ไอ้คำว่าพอใจหรือไม่พอใจ มันก็บ่นึกในขณะนั้นดอก มันก็เบิ่งหลึงๆ อยู่ซื่อๆ นั่นแหละ นั่นแหละจั่งว่ากระทบนี่ เห็นหมากัดกัน เห็นคนเถียงกัน เห็นผู้หญิง เห็นผู้ชาย เห็นเด็กน้อย เนี่ย ได้ยินก็คือกันบัดนี้ เสียงนก เสียงหนู เสียงเพลง เสียงต่างๆ สารพัดเสียง มันก็หลึงๆ อยู่ คือมันบ่คิด นี่มันละ แต่ว่านี่ละละ มันบ่คิด มันบ่ได้เกิดความพอใจและไม่พอใจ มันบ่เกิด ตัวเนี่ย รูป เสียง กลิ่น เหม็น หอม ขิว อิหยังก็แล้วแต่นี่ มันบ่คิด นั่นแหละ รูป เสียง กลิ่น รส รสชาติ อิหยังก็แล้วแต่ สัมผัส เนี่ย กระทบกระทั่ง ร้อน หนาว หรืออิหยังก็แล้วแต่ มันก็รู้ เนี่ย แต่ว่ามันบ่ได้คิดเรื่องพอใจและไม่พอใจ นั่นแหละ จั่งว่าเอิ้นว่าดับวิญญาณ เห็นบ่ จักบ่วิญญาณ วิญญาณบ่แม่นผี วิญญาณบ่แม่นลอยไปลอยมา คำว่าวิญญาณ ความรู้สึกที่พอใจและไม่พอใจนี่เอง เพิ่นเอิ้นว่าดับวิญญาณ ก็แม่น วิญญาณตา ก็บอกไปแล้วเมื่อกี้นี่ เปรียบเทียบเอา วิญญาณตา วิญญาณหู วิญญาณจมูก วิญญาณลิ้น วิญญาณกาย และวิญญาณใจ รวมตัวใหญ่ของมันคือความรู้สึกที่พอใจและไม่พอใจนั่นแหละ วิญญาณตาก็มีพอใจและไม่พอใจนั่นแหละ ก็เวทนา สัญญา สังขาร วิญญาณ ก็เป็นวิญญาณตา เวทนา สังขาร วิญญาณ วิญญาณหู วิญญาณจมูก วิญญาณลิ้น วิญญาณกาย วิญญาณใจ เลยรวมมาว่าใจ ใจ ใจนี่ มันเลยเป็นว่างๆ คำว่าใจนี่ เป็นคำกลางๆ คืออุปมาขึ้นมาใส่ซื่อๆ เด้ ถ้าอยากดับน่ะ ภาษาเว้า ภาษาทำความสื่อสารให้เข้าใจ ถ้าอยากดับ ให้รู้ลมหายใจ มันบ่ได้ยากเด้ เพียงแต่ว่ามันยาก มันบ่ได้ยากเด้ แต่ว่าลมหายใจมันอยู่นำเจ้าของ มันบ่ได้ไปซื้อ บ่ได้ไปขายทางใด บ่ได้ไปเพิ่มเติมอุปกรณ์ทางใดอีก แล้วก็บ่ต้องไปอยู่ตามสถานที่ แล้วก็บ่มีพิธี บ่มีเวลา บ่มีว่าควรหรือบ่ควรอิหยังเลย เพราะลมหายใจอยู่ในเฮา เฮาสามารถกำหนดรู้เข้ามาสู่ลมหายใจ หายใจเข้า หายใจออก รู้อยู่จั่งซั้น เดี๋ยวมันสิเป็นเองดอก ช่วงที่มันขาดความคิดไป อันนั้นแหละดับ อันนั้นแหละนิพพิทะ นิพพิทะ นิพพานก็แม่น นิพพานแปลว่าดับความคิดในความอยากได้ อยากดี อยากมี อยากเป็น มันเย็นแล้ว เย็นคือบ่เร่าร้อน คือบ่กังวลเด้ บ่ได้เร่าร้อนกังวลฮ้อนฮนกับไผ มันดับแล้ว ดับความรู้สึกด้วยความพอใจ ความบ่พอใจก็ดับเองขาดเองดอก บ่ต้องไปดับมันดอก นั่นแหละ นี่เป็นภาษาเว้า ภาษาสื่อสารให้เข้าใจ นิพพานจึงบ่แม่นของยาก นิพพานบ่ได้แม่นของไกล นิพพานก็อยู่ในฮูดังเฮานี่แหละ รู้อยู่เฉพาะลมหายใจเข้าหายใจออก ที่เพิ่นมีศัพท์อันหนึ่งในอนุสติ 10 อย่าง อุปสมานุสตินั่นน่ะ ที่เพิ่นแปลทับเอาเลย นึกถึงพระนิพพานเป็นอารมณ์ หลายๆ คนบ่เข้าใจว่า นิพพานไม่มีตัวตนแล้วจะเป็นอารมณ์ได้อย่างไร ว่าซั่น นั่นแหละคือคนบ่ฮู้จัก คำถามลักษณะนั้น ระลึกรู้ถึงความสงบ ทั้งๆ ที่มีสิ่งที่เข้ามากระทบและเกิดขึ้น อุปะ แปลว่าหยัง อุบัติ สมา คือสัมมาทิฏฐิทั้งหลายรวมลงแล้วที่สติ เรียกว่าสัมมาสติ อุปะ สมา นั่นแหละ จั่งว่า คำว่าระลึกถึงพระนิพพานเป็นลม เป็นแค่คำเว้าที่เพิ่นอุปมาขึ้นมา ก็แค่รู้อยู่ในลมหายใจนั่นแหละ มันก็ถึงความสงบ นั่นแหละ นึกถึงความสงบนั่นเอง อันเกิดจากสัมมาสติ นึกถึง สัมมาสติเฮาเอามาไว้ตรงไหน เอาไว้ตรงลม แค่รู้อยู่ในลมนั่นเอง หรือว่าอุปสมานุสติ รวมทั้งเบิดเลย สติทั้งเบิดแหละ หลายแหล่ อนุแปลว่าน้อย ภายหลังตาม มีมากเท่าไหร่ มีน้อยเท่าไหร่ ภายหลังเท่าไหร่ ตามเท่าไหร่ มันก็รวมตรงที่สติ หรือว่าอุปสมานุสติ นึกถึงความสงบ นึกถึงความสงบ มันนึกถึงบ่ได้ ความสงบ อยากบ่ล่ะ มันเป็นศัพท์ที่แปลยากอยู่เด้ มันนึกถึงบ่ได้ดอกความสงบ เพราะว่าความสงบมันบ่มีความคิด บ่นึก แต่ว่ากำหนดรู้ จิตที่มีราคะก็รู้ มีโทสะก็ให้รู้นั่นน่ะ มีโมหะก็ให้รู้ ถ้ามันรู้ว่ามันมี เพิ่นจึงให้เข้าสู่ลมหายใจ มันก็เป็นอุปสมานุสติ จึงเรียกว่านิพพานนั่นเอง ต้องบ่มีความคิดประกอบเด้ อยู่ในหั่น นั่นแหละ เอา พอ คุ้มค่าข้าวแล้ว พากันฝึกอิหยังให้กันซำบ่ล่ะ มีวิธีฝึกให้กันบ่ล่ะ ฮะ มันบอก อาจารย์ดงบอก ฝึกไปเรื่อยๆ กันแหละ แล้วเฮาสิเว้าเรื่องความประมาท เว้าเรื่องความประมาท รอยเท้าที่ใหญ่ที่สุดโดยสัตว์บก เพิ่นก็รวมลงที่รอยเท้าช้าง เพิ่นว่า แต่ว่าบัดนี้ธรรมทั้งเบิดเพิ่นก็รวมลงตรงที่ว่า อย่าพากันประมาท คำว่าความประมาทพลาดพลั้ง แม่นสิรู้หรือบ่รู้ก็ซ่าง รู้ แล้วก็โดยเจตนา นั่นน่ะ กรรมมันเกิดขึ้นแล้ว แม้ขนาดกรรมบางอย่างที่บ่ได้มีเจตนา ก็ยังต้องได้รับผลมันเด้ อย่างเช่นว่าเฮาย่างไปเหยียบมด เหยียบอีปู แตกเปาะตายซ้ำ หลายๆ คนเข้าใจว่าบ่ได้รับ รับคือเก่า คือกันนั่นแหละกับการที่เฮาไปเหยียบหนาม บ่มีผู้ใดไปเจตนาเหยียบหนาม บ่มีผู้ใดไปเจตนาอยากให้เสี้ยนปักมือ บ่มีผู้ใดอยากเจตนาอยากให้ถืกเอ็นแมงงอด จักว่าเอ็นแมงงอด พวกคนไทย เวลามันป๊อกใส่เหลี่ยมโต๊ะเก้าอี้นี่ ป๊าบขึ้นมาโลดนั่นแหละ นั่นละเอียดว่า การได้รับผลของกรรมอันบ่ได้เจตนา มันบ่มีโจทก์ มันมีจำเลยดอก คือกัน บัดนี้มันเป็นผลมาจากไส ผลมาจากความบ่ได้ตั้งใจในการฆ่าสัตว์ อันนี้เปรียบเทียบเด้อ ในนัยยะหนึ่ง เปรียบเทียบเอา สิกล่าวไปหยังกับคนที่มีความเจตนา จึงบอกว่าธรรมทั้งหลาย โดยถ้าเฮาทรงสัพพปาปัสสะนี่ อะการังกุศลัสสูปสัมปทานี่ จงทำจิตให้เขารอบปลอดจากอกุศลทั้งปวง หมายถึงว่าละเจตนาอันเป็นอกุศล เพื่อความบ่ประมาท เพิ่นก็เลยเปรียบเทียบว่า รอยเท้าสัตว์ที่ใหญ่ที่สุด ก็คือรอยเท้าช้าง ธรรมทั้งหลายมีเจตนาเป็นตัวกรรม แต่เฮาสิละเจตนาโดยอกุศลกรรม จึงให้ทรงอารมณ์อันเป็นกุศล นึกถึงสิ่งที่เป็นกุศล ทำจิตให้เขารอบปลอดจากอกุศลทั้งปวง เพื่อสิละเจตนาตัวนั้น ขนาดกรรมที่บ่ได้เจตนา มันก็ยังได้รับ สิภาษาหยังกับเจตนา นั่นแหละ เพิ่นบอกว่าพวกเฮาอย่าประมาท รวมลงตรงที่ว่าอย่าประมาท ให้เป็นผู้มีสติระลึก แม้นสิเป็นเจตนาก็ขอให้เป็นเจตนาที่มันเป็นกุศล เพิ่นจึงว่าทรงอารมณ์มันเป็นกุศล นึกถึงสิ่งเฉพาะที่เป็นบุญ อยากให้ทาน อยากรักษาศีล อยากภาวนา เป็นต้นจั่งซี้ พูดถึงความประมาทโดยเจตนา ในสมัยกาลครั้งหนึ่ง สมัยพระพุทธเจ้ากัสสปะ พระพุทธกัสสปะ มีภิกษุสองสหาย อันเป็นกัลยาณมิตรที่ดีต่อกัน ไปทางใด ออกไปเที่ยวจาริกธุดงค์ ตามสถานที่ต่างๆ ก็ไป เป็นที่เลื่องลือว่าสองสหายคือพระสององค์นี่ เป็นผู้ฮักกันดี แต่ว่าบัดนี้ เดินทางไปสู่สถานป่าแห่งหนึ่ง ในสถานป่าแห่งนั้น รุกขเทวดาก็ได้ยินเสียงมนุษย์เลื่องลือไปไกล ว่าภิกษุสององค์นี่เป็นผู้มีความรักสมัครสมานสามัคคีกันดี ก็เลยสิทดลองเบิ่ง กูสิทดลองเบิ่งฮักกันจริงบ่ นี่คือรุกขเทวดาเด้ พอดีเดินมาใกล้ๆ สถานที่ที่เพิ่นอยู่นั่นแหละ เทวดาอยู่นั่นแหละ พระองค์นั้นเพิ่นเลยปวดท้อง ปวดท้องถ่าย เพิ่นเลยแวะ ท่าน ให้เฝ้าบริขารจักคราวหนึ่ง พระองค์หนึ่งที่เป็นหมู่กันก็นั่งเฝ้าบริขาร พวกกดพวกถุงสะพายเพิ่นนั่นแหละ องค์นั้นก็เข้าไปถ่าย ถ่ายออกมาแล้ว ก็เลยย่างออกมาจากป่า กำลังสิวิ่งพ้นออกจากป่าพุ่มพูมาจักหน่อย แต่ว่ารุกขเทวดาเนี่ยแปลงเป็นผู้หญิง แปลงเป็นผู้หญิง เฮ็ดคือจั่งมีอิหยังกันนั่นน่ะ แล้วก็เหน็บสิ้นวีสิ้นวืบๆ วาบๆ ภิกษุองค์นั้นที่นั่งเฝ้าบริขารเหลียวไปเห็นพอดีเลย ก็เลยเกิดการโจษขานกันขึ้นมาทันทีว่าท่านเป็นปาราชิกแล้ว บ่น่าเลยท่านเสพเมถุนแบบนั้นแบบนี้ สารพัดแต่สิเว้าให้กัน แต่ว่าภิกษุองค์นั้นบ่รู้เลยเด้ว่าเทวดานั่นปรากฏกาย แปลงเป็นผู้หญิง สิทดสอบเบิ่ง สิทดลองเบิ่ง ว่าพระสององค์นี่สิ ถ้าว่าฮักกันอีหลีนี่สิว่ากันแบบใด นั่นแหละ ตั้งแต่มื้อนั้นมาพระสององค์ก็เลยแตกแยกกันไปเลย เป็นสังฆเภทเด้ ผิดแล้ว เป็นสังฆเภทแล้ว ยุยงสงฆ์ให้แตกแยกกัน พระสงฆ์อีกองค์หนึ่งบ่รู้เรื่องเลยว่า ที่เพิ่นผู้อยู่ทางหลังของเพิ่นนั่นน่ะ มันบ่แม่นคนอีหลี บ่แม่นผู้หญิงอีหลี แต่ว่าเป็นเทวดาแปลง พระอินทร์แปลงทดสอบ หลังจากนั้นมาพระสององค์ก็แยกทางกันมาเลย ผิดกันอยู่ถึง 3 ปีพุ้นเด้ เรียกว่าแตกแยกกันอยู่ถึง 3 ปี ในมื้อหนึ่งก็สิเป็นงานของวันประชุมสงฆ์กัน เฮาสิเปรียบเทียบใส่วันคือจั่งวันอันอาสาฬหะ หรือวันมาฆะไปจั่งซี้ล่ะ มาฆะปุณณมี ลักษณะนี้มีการพระสงฆ์มาประชุมกัน มาฟังธรรมของพระพุทธเจ้า คือธรรมดาแหละ ออกพรรษาแล้ว แต่ละองค์แต่ละองค์ก็เดินทางมาเพื่อสิมาเข้าเฝ้าพุทธเจ้านั่นเอง นี่คือสมัยของพุทธเจ้ากัสสปะเด้อ บ่แม่นพระพุทธโคตมะ ของพระพุทธกัสสปะ เทวดานั่นน่ะเกิดความหม่นหมองเร่าร้อนใจมาตลอดนั่นแหละ ไอ้รุกขเทวดานี่ ก็เลยเข้าไปขอความอนุเคราะห์ เพราะว่าพระสงฆ์สององค์นี่เดินทางแตกแยกกันไปแล้วถึง 3 ปี มัน 3 ปี 3 ปีนั่นแหละ ก็เลยเข้าไปขอความอนุเคราะห์ ส่งจิตส่งใจไปขอกราบพระพุทธเจ้าแล้ว ก็เลยเว้าเรื่องราวให้พระพุทธเจ้าพุทธกัสสปะฟังว่า ผมเป็นแบบนี้ ผมเฮ็ดแบบนี้ พุทธเจ้าก็เลยให้โอกาสว่าภิกษุเธอทั้งสองนั่นก็อยู่ในหมู่ภิกษุรวมกันแหละ แต่ว่าอยู่คนละฝั่ง ให้เธอนั่นเข้าไปขอขมาท่านทั้งสองซะ แต่ปรับความเข้าใจกัน เพื่อให้เกิดความสามัคคีกันขึ้นมาเก่า เพราะเธอบ่ทันได้ตาย ก็เลยได้โอกาส เมื่อได้โอกาสแล้ว ก็เลยแปลงเป็นคนนั่นแหละ ไปคุยกับพระภิกษุองค์นี้ องค์หนึ่งนั่งอยู่ฝั่งขวา องค์หนึ่งนั่งอยู่ฝั่งซ้าย อยู่ไกลๆดอก ก็เลยขอองค์นี้กับองค์นี้ให้เขามาหากัน ขอร้อง โดยอาศัยพระพุทธเจ้านั่นแหละเป็นผู้อธิบายซอย จักว่าล่ะ เขาเจ้าบ่เว้ากันเลยเด้ ตั้งแต่ผิดกันมาถึง 3 ปี พระองค์นี้ที่บ่รู้เรื่องนั่นน่ะ ที่เทวดาแปลงเป็นผู้หญิงมาทางหลังน่ะ บ่ได้รู้เรื่องหยัง ของ้อ แต่ว่าพระองค์นี้ผู้เห็นนะ บ่ยอมเว้านำมาตลอดถึง 3 ปี แต่ว่าได้อนุเคราะห์จากพระพุทธเจ้า พระพุทธเจ้าเว้าเรื่องราวให้ฟัง เธอทั้งสองไปป่าแห่งนี้ แล้วมีรุกขเทวดาต้องการทดสอบ ทดลองพวกเธอทั้งสองว่า สิฮักกันขนาดใด สิแตกแยกสามัคคีบ่ โดยความบ่ได้มีเจตนาให้แตกแยกดอก แต่ว่าเป็นแค่ทดสอบ แต่ว่าบัดนี้ภิกษุทั้งสองเลยเกิดกลายเป็นสังฆเภทไปแล้ว แตกแยกไปแล้ว จงให้โอกาสและอนุเคราะห์แก่รุกขเทวดาผู้นี้มั่ง นั่นแหละ พอได้การอนุเคราะห์จากพุทธเจ้าเด้ ภิกษุทั้งสองจึงเข้ามาหากัน เมื่อเข้ามาหากันแล้ว รุกขเทวดาผู้นั้นก็เลยอธิบายเอาเอง ตอนนั้นท่านผู้นี้เฝ้าบริขารอยู่นี่ องค์นี้เขาไปถ่ายอยู่ข้างทาง อยู่ในป่านั่น ผมนี่แหละ เป็นผู้แปลงกายเป็นผู้หญิง แล้วก็มาทำสะบัดสิ้นผ้าถุง ท่านก็เลยเข้าใจผิดมาตลอดถึงขณะนี้ ขอให้ท่านโปรดอโหสิกรรมให้กับผมมั่งนะ ให้โอกาส นี่แหละภิกษุน่ะก็เลยเข้าใจกัน เพราะว่ามีพยานยืนยันคือพระพุทธเจ้าพร้อม เขาเจ้าเชื่อพระพุทธเจ้าแม่นบ่ล่ะ ถ้าบ่ได้พระพุทธเจ้ามาเป็น อันหยังล่ะ ตัวผู้ปรับความเข้าใจให้ ได้ความยืนยันให้นี่ ก็สิผิดกันไปเลยตลอดจนเฒ่าตาย และผู้นั้นหลังจากเบิดอายุของรุกขเทวดาแล้วก็สิลงนรกเลยเด้ นั่นแหละ จั่งว่านี่คือความประมาท ความทดสอบทดลอง ความรู้เท่าบ่ถึงการ แม้กระทั่งว่ากรรมอันบ่ได้เจตนาตัวนี้ แต่ว่าภิกษุทั้งสององค์นั้นเป็นสังฆเภทไปแล้ว เพิ่นบ่ถือกัน โดยความเข้าใจผิดนั่นแหละ หลังจากนั้นมาก็ได้ขอขมากราบแทบเท้าทั้งสองพระองค์ไปแล้ว ขนาดว่าเทวดานั่นก็เลยเกิดความสบายใจ หายกังวล หายเร่าร้อนนะ บัดนี้กล่าวถึงว่ารุกขเทวดาผู้นั้นมาสมัยนี้ มาเกิดเป็นภิกษุองค์หนึ่ง บ่ลัดเอา เกิดเป็นภิกษุองค์หนึ่ง ตั้งแต่มื้อบวชมาปั๊บ ภิกษุองค์นี้สิมีรูปกายของผู้หญิงย่างนำหลังตลอด ย่างนำหลังแต่มื้อบวชเลย ไปบิณฑบาตทางใดทางใดก็เป็นที่โจษขานเล่าลือว่าพระอิหยังมีเมีย เอาเมียย่างไปนำหลัง หาบิณฑบาตเลี้ยงกันแบบนั้นแบบนี้ ก็เลยเป็นผู้อดอยากทางอาหารนั่น เป็นอยู่จั่งซั้นถึง 3 ปีเด้ นี่แหละที่เพิ่นบ่ถือกันนั่นน่ะ พระบ่เข้ามาคุยกันเลยทั้งสององค์ เท่าใดปี กรรมก็ให้ผลอยู่ถึง 3 ปี อกุศลกรรมตัวนี้ให้ผลถึง 3 ปี ไปทางใดก็เป็นที่อดอยาก เป็นที่แร้นแค้น เขาไล่ ไปทางใดเขาก็ไล่ ด้วยความซาลือ เห็นบ่ ไล่ บ่ให้ได้บิณฑบาต ได้ฉันมั่ง บ่ได้ฉันมั่ง ว่าไปทางใดก็มีผู้หญิงย่างนำตลอด แต่จะพูดถึงได้ก็ห่างอยู่ประมาณเจ็ดก้าว ผู้หญิงรูปเหมือนผู้หญิงเนี่ยที่อยู่ทางหลังนั่นเจ็ดก้าว ผู้ใดสิไปไสไสก็มีผู้หญิงไปนำเนาะ แต่ว่านั่นเป็นรูปแห่งกรรมนิมิตเด้ บ่มีตัวเจตนาแล้วเด้นั่น จักว่าล่ะ ในตัวนั้นเป็นนิมิตแห่งกรรมที่มันเป็นของมันเอง นี่ เหนือทั้งปวงล่ะ พวกกรรมอันเจ้าตัวนี้ ที่ว่าเป็นรูปผู้หญิงนั่น ผู้หญิงนั่นก็บ่แม่นจิต บ่แม่นวิญญาณ นั่นแหละ เป็นอยู่จั่งซั้นถึง 3 ปี แล้วก็พเนจรเซซัดมาเรื่อยๆ เรื่อยๆ จนมาเข้าสู่เมืองของพระเจ้าปเสน ผู้ใดก็ซาลือว่าบ่ให้ข้าวให้น้ำ พระเจ้าปเสนก็เลยทดลองเบิ่ง ขึ้นไปอยู่เทิงปราสาท เหลียวลงไปปั๊บ ก็มีผู้หญิงย่างอยู่ใกล้ๆ โลด บัดนี้ลงจากปราสาท ลงมาใกล้ๆ มาถึงโต คันบ่มีรูปผู้หญิง ขึ้นไปใหม่อีก เทิงปราสาทอีก เหลียวลงไปก็เห็นผู้หญิงอยู่ห่างประมาณเจ็ดก้าว ยืนขมออยู่คือเก่านั่นแหละ เรื่องนี้ก็เลยเข้าไปหาพระพุทธเจ้านั่นแหละ พุทธเจ้าก็เลยเว้าเรื่องบุพกรรมของพระสงฆ์องค์นี้ ให้พระเจ้าปเสนฟัง หลังจากนั้นพระเจ้าปเสนก็เลยรับให้มาบิณฑบาตอยู่ในปราสาทราชวังของเพิ่นได้ตลอด นั่นแหละ นี่คือมันสิสิ้นกรรม มันสิกลายเป็นอโหสิกรรมแล้ว เพราะว่าอายุกรรมมันเบิดของมัน ใน 3 ปี ภิกษุทะเลาะกันมาถึง 3 ปีนะ แตกแยกกันมาถึง 3 ปี ก็เลยเป็นแบบนั้น เนี่ย พระพุทธเจ้าก็เลย มื้อนั้น มื้อเพิ่นสิสิ้นกรรม แต่ว่าได้ฉันอาหารบิณฑบาต ก็เลยมีกำลังแหน่ ได้พักผ่อนแหน่ ได้เกิดร่างกายแข็งแรงขึ้นมาแหน่ เพราะว่าพระเจ้าปเสนเป็นผู้อนุเคราะห์ให้ เป็นผู้ใส่บาตรให้ มารับอาหารในวังได้ตลอด ทั้งๆ ที่มีรูปกายของผู้หญิงมาตลอดเด้ นะ แต่ว่าโดยรับการรับคำอธิบายจากพระพุทธเจ้าแล้ว ก็เลย เขาก็เทิงใส่เทิงให้ เทิงบ่ได้เต็มใจให้ปานใดดอก เพราะว่ามีผู้หญิงยืนอยู่ทางหลังคือเก่า จั่งซั้น นั่นแหละ มื้อเพิ่นสิสิ้นกรรม หมายถึงอสุรกรรมตัวนี้มันเบิดผลของมัน พระพุทธเจ้าก็คือมีภิกษุ 500 แล้วก็หมู่ประชาชนชาวเมืองหลายๆ แล้วมาประชุมกัน พระเจ้าปเสนนั่นแหละนิมนต์มา มาฉันในวังนั่นแหละ มาฉันในวัง พุทธเจ้าเลยแสดงผลกรรม ทั้งที่เจตนาและบ่เจตนา เพิ่นก็เลยแสดงเกี่ยวกับว่ารอยเท้าช้าง ในสัตว์บกใหญ่ที่สุดก็คือรอยเท้าแห่งช้าง การปฏิบัติธรรมหรือการใช้ชีวิตของมนุษย์ทั้งหลาย รวมลงที่ความไม่ประมาท เพิ่นก็เลยแสดงเรื่องนี้แหละซ้ำ โอวาทปาติโมกข์ แต่ว่าบ่แม่นแสดงเต็ม เพิ่นตัดเอาเป็นตอนมาซื่อๆ ว่าอย่าใช้ชีวิตด้วยความประมาทเด้อ กรรมทั้งที่เจตนาและไม่มีเจตนาย่อมมีผล การได้รับผลของกรรมนั่นน่ะ ได้รับผลเหมือนกัน แต่จะต่างกันตรงที่มีเจตนากับไม่มีเจตนา เพิ่นแสดงกรรม แสดงเรื่องนี้ หลังจากเพิ่นแสดงธรรมตัวนี้จบลงแล้ว พระภิกษุองค์นั้นก็เลยบรรลุอรหันต์ พอแต่เพิ่นบรรลุแล้วปุ๊บ รูปกายของผู้หญิงนั่นหาย บ่มี ก็เลยไปทดสอบทดลองลองเบิ่งบัดนี้ ตอนที่พระพุทธเจ้าแสดงธรรมอยู่นั่น ตอนที่เพิ่นบ่ทันได้บรรลุอยู่นั่น ก็มีรูปผู้หญิงนั่งอยู่ข้างหลังคือเก่า พอแต่เพิ่นแสดงธรรมจบลง ผู้นี้ก็บรรลุพอดี รูปกายแห่งหญิงนั่นก็เลยหายไป นั่นแหละ จั่งว่าเพิ่นว่า บัดนี้เฮาสิมาคุยกันเรื่องความประมาท ในการได้ยินได้ฟังข่าวสื่อสารหยังต่างๆ สารพัด ที่เฮาเกี่ยวกับเรื่องราวของพระสงฆ์ เรื่องราวของภิกษุสงฆ์ทั้งหลายที่ถูกประมาท ที่ถูกหยังก็แล้วแต่เถอะ จะเตือนแต่ละคนไว้ว่า มันบ่แม่นเรื่องคอขาดบาดตายของเจ้าของนั่นน่ะ ก็สิไปยุ่งเฮ็ดหยัง สิไปใช้ความเห็น ความคิดเห็น ตัดสินยืนยันผู้นั้นผิดผู้นี้ถูกเฮ็ดหยัง ก็ในเมื่อมันบ่ได้เกี่ยวกับการดำเนินชีวิตของเจ้าของ ถ้ามันเป็นเรื่องราวของเจ้าของ ก็ต้องปกป้องตัวเองเป็นธรรมดาอยู่ แต่ว่านี่มันบ่แม่นเรื่องราวของเจ้าของ จั่งว่าในการแสดงความเห็นต่างๆ บ่แม่นแสดงโดยอัตตาตัวตน บ่แม่นแสดงด้วยตัดสินหรือด่าตามความรู้สึกของเจ้าของ ว่าผิดว่าถูกนะ ล้วนแล้วแต่เป็นความประมาททั้งเบิดนั่นแหละ ใส่เจตนาและอารมณ์เข้าไปก็มีเยอะแยะเด้ ด่าเปี้ยงๆ เข้าไป มันธรรมดาบ่ นี่เป็นตัวอย่างหนึ่งก็เอาไปคิดเอา ตัวอย่างหนึ่ง ว่าเตือนพวกเฮาทั้งหลายนั่นแหละ ว่า การเพิ่นน่ะ อย่าเชื่อ เพราะการได้ยินได้ฟังสืบต่อกันมานี่ไง บางทีเขาเอาภาพธรรมดามา แต่ว่าใส่เรื่องราว ใส่คำเว้า ใส่คำเว้า ปรุงแต่งเรื่องนั้นเรื่องนี้ แบบนั้นแบบนี้ เพื่อให้เกิดความคิดเห็นคล้อยตามเขา บัดนี้เฮาลืมหลักกาลามสูตรไปแล้วบ่ ไผก็ดี อย่าเชื่อเพราะได้ยินได้ฟังสืบต่อกันมา อย่าเชื่อเพราะเขาว่าตาเห็นนี่ ตาเฮาเห็นอยู่เลยรูปมัน บางทีบ่มีคำบรรยาย แต่ว่าตาเห็น เขาแต่งเอาก็ได้ ภาพมัน แม่นบ่ล่ะ บัดนี้เฮาก็แต่งเรื่องใส่เอาเองอีกก็เป็น บัดนี้มีแต่ภาพ แต่ว่าเป็นภาพดีสวยงาม แต่ว่าเขาใส่เรื่องราวอีกแบบหนึ่ง เนี่ย จึงบอกว่าอย่าเชื่อแม้กระทั่งตาเห็น อย่าเชื่อแม้กระทั่งหูได้ยินเนี่ย อย่าเชื่อเพราะได้ยินได้ฟังสืบต่อกันมานี่ อย่าเชื่อเพราะลงในทฤษฎีของตัวเองเนี่ย เข้าใจว่าเจ้าของสรุปเอาเองแล้วด้วยความเห็นของเจ้าของ เชื่อเพราะว่ามันลงกับความเห็นของเจ้าของ ก็เลยเชื่อจั่งซี้ก็มี ทั้งว่าหลายๆ อย่าง อย่าเชื่อเพราะว่าบุคคลผู้นั้นสมควรเชื่อ อย่าเชื่อเพราะว่าแหล่งข่าวนั้นสมควรเชื่อ เฮาบัดนี้ เฮาก็ปรับปรุงเปลี่ยนแปลงไปตามยุคมันนั่นแหละเว้ย บุคคลผู้นั้นสมควรเชื่อ อย่าเชื่อเพราะว่าแหล่งข่าวที่สมควรเชื่อ อย่าล่ะ นี่เตือนไว้ รูปภาพอย่างหนึ่ง การแต่งเรื่องราวของคนเว้าก็อีกอย่างหนึ่งก็มี แต่จั่งว่าให้ทุกคนนึกถึงความเป็นจริงในชีวิตจริงเจ้าของเถอะ ว่ามันบ่แม่นเรื่องคอขาดบาดตายของเจ้าของแหม สิไปยุ่งอิหยัง เขาผิดจริง มันก็เป็นเรื่องของเขา เขาก็ได้รับของเขาเอง เขาบ่ผิด มันก็เป็นเรื่องของเขา เบิ่งไว้ซื่อๆ รู้ไว้ใช่ว่าใส่บ่าแบกหาม คำนี้ใส่ได้อยู่ อย่าไปหนักอิหยังนำเขาเถาะ รู้ซื่อๆ รู้เพื่อสิแก้ไขตนต่างหากล่ะ เนี่ย สุภาษิตโบราณเนี่ยใส่ได้อยู่ แต่ว่าสุภาษิตโบราณหนึ่ง น้ำพึ่งเรือนี่ ใส่บ่ได้ เพราะว่าน้ำมันก็อยู่แต่น้ำ มีแต่เรือล่ะไปพึ่งน้ำ น้ำพึ่งเรือ เสือพึ่งป่า แม่น อันนี้ ถ้าเสือพึ่งป่านี่แม่น ถ้าบ่มีป่าให้เสือลี้เสือซ่อนอยู่ คนก็ไปหายิงกินเบิดนั่นแหละ โดยเฉพาะชาวอีสาน เนาะ ตาสิน เอาไปแม่ เอาไปป่าอิหยังก็อเมซอน ดับเบิด มึงสิมีสัตว์รุ่นใด เอาคนอีสานไปอยู่ดับเบิด กินเบิด มึงอยู่ในฮูพุ้น กูก็ขุดกินได้ ว่ามึง แม่นบ่พวกเจ้าว่า เอาไปแม่ เอาไปเบิดภาคนี่ มันเสร็จเบิด ป่าอเมซอน สัตว์สิดุร้ายหรือบ่ดุร้าย มันเรียบเบิดนั่นแหละ กินฮอดแมงมุม ลองเบิ่งแหม ที่เฮาว่าบึ้งนั่นแหละเนาะ กินฮอดแมงมุม บึ้ง จั่งว่าแต่ละคนให้สำรวจตรวจตัวเองเด้อ อันใดบ่แม่นเรื่องคอขาดบาดตายของเจ้าของนั่นน่ะ อย่าไปแสดงความคิดเห็น อย่าไปใส่อารมณ์ อย่าไปใส่เจตนา อย่าไปใส่ แม่นบ่เจตนาก็ซ่าง อย่าไปอันนั้น เบิ่งซื่อๆ เบิ่งแล้วพิจารณาตัวเอง อารมณ์อันใดเกิดขึ้น เนี่ย เฮากำลังยึดมั่นถือมั่น ถือมั่นในเรื่องอันใด บ่ตรงต้องตามทฤษฎีความเห็นของตนบ่ มันเลยแสดงความคิดเห็น กูว่าแล้วโลดบ่ ให้พิจารณาตามความเป็นจริงแน่ มันบ่แม่นเรื่องคอขาดบาดตายของเจ้าของ บ่ได้เสียเงินเสียทองในเจ้าของเอง นี่แหละจั่งว่า ถ้าได้กระทำลงไปแล้วนี่ ย่อมได้รับผลเด้ ย่อมได้รับผลของกรรมนั้นๆ สืบไปเด้ แม่นสิเจตนาหรือบ่เจตนาก็ได้รับคือเก่า แต่ว่ากรรมที่มีเจตนานั่นน่ะ มันจบบ่เป็นเด้ กรรมที่มีเจตนานั่นน่ะ มันมีโจทก์มีจำเลย รับความเสียหาย ซัดกันไปซัดกันมา แต่ว่าบ่เจตนานั่นน่ะ แม่นว่าได้รับแล้วจั่งซี้ มันก็หายไปอยู่ เป็นอโหสิกรรมไป แต่กรรมที่มีเจตนาหรือบ่ ไอ้ที่มีเจตนานั่นน่ะ การได้รับอโหสิกรรมมันยากคือหยังอยู่เด้ กว่าว่าเฮาสิถอนตัวออกมาได้ ให้จำไว้เลยว่า ที่สุดของหมู่สรรพสัตว์ทั้งหลาย คือพระนิพพานเท่านั้น เฮ็ดจั่งใดเฮาสิเข้าสู่พระนิพพานได้ต่างหากล่ะ เนี่ย สิไปยุ่งอิหยัง ถ้าเฮาตราบใดที่เฮายังเดินทางตรง ทางนี่ทางมรรคมีองค์แปดนั่นแหละ เดินตรงไปตามทาง ถึงช้าหรือเร็วก็ซ่าง เฮาบ่วอกแวก เฮาบ่ตกหลุมตกบ่อ เฮาบ่แวะข้างทาง เว้าง่ายๆ เฮาบ่แวะข้างทาง เฮาบ่ออกจากมรรคมีองค์แปด สักวันหนึ่งมันก็ต้องถึง ถึงช้าหรือถึงเร็วก็ต้องถึง แต่ว่าถ้าออกนอกลู่นอกทางไปแล้วน่ะ ไปตกค้างอยู่หม่องใดหม่องหนึ่ง ยาวไปเลยเด้ บ่ธรรมดาเด้ อายุของนรกแต่ละอัน แต่ละอันน่ะ มันบ่แม่นธรรมดา ขนาดเศษกรรม เห็นบ่ล่ะ เศษกรรมนี่ ได้รับอโหสิกรรมแล้ว แต่ว่าก็ได้รับเศษกรรมคือเก่า เนี่ย เรื่องของภิกษุองค์นี้แหละ พุทธเจ้า หรือว่าพระสงฆ์ทั้งสององค์นั้น ให้อโหสิกรรมแล้วเด้นั่น เพิ่นก็ยังได้รับคือเก่านี่ เห็นบ่ล่ะ เป็นจั่งซั้นน่ะ นี่แหละจั่งว่าเบิ่งไว้ เทียบเอาง่ายๆ คนเฮาผิดกันกับหมา เถียงกันกับไก่ สูนให้หมา สูนให้ไก่ สูนให้สัตว์เลี้ยง เจตนาตัวนั้นก็ยังฝังสู่อารมณ์ของเจ้าของ มีความโมโหร้ายอยู่ในหัวใจนี่ เห็นบ่ ถ้าตายตอนนั้นเด้ มันสิไปไส อารมณ์ความรู้สึกบ่พอใจ บ่พอใจกับหมาก็ยังลงมหาอเวจีอยู่แล้ว บ่พอใจให้ไก่ บ่พอใจให้สัตว์เลี้ยง อันใดอันหนึ่งก็ซ่าง ขนาดทะเลาะกันกับสัตว์ มันก็ยังลงอเวจีได้ สิว่าอิหยังกับการไปหากล่าวตู่ดูถูกใส่ร้ายผู้มีผ้ากาสาวพัสตร์ เฮาบ่ฮู้เด้ว่าผู้ใดเป็นพระอรหันต์ เฮาบ่ฮู้เด้ว่าไผเป็นโสดา เพราะผู้เพิ่นเป็นจริงๆ เพิ่นบ่เว้าเด้ว่าเพิ่นเป็นหยัง เบิ่งในตำราโลด ถ้าสิเว้าเรื่องตำรา มีแต่พระพุทธเจ้าเท่านั้นเด้เว้าว่า บุคคลผู้นั้นบรรลุเป็นโสดาบันมั่ง สกิทาคามั่ง อนาคามั่ง อรหันต์มั่ง พระสงฆ์กับพระสงฆ์บ่ได้อัน อิหยังล่ะ พยากรณ์เด้ มีแต่พระพุทธเจ้าเท่านั้นเด้พยากรณ์ จะหมู่บ้านนารันทคาม หญิงทั้งหลายเหล่านั้น 76 คนนั่นน่ะ ได้ลุโสดาบัน เป็นอนาคามี 17 จังซี่ก็มี บรรลุอรหันต์สอง สาม ก็ว่าไป มีแต่พระพุทธเจ้าเด้ว่า พวกเฮาบ่ได้ฮู้จักหยัง บ่มีญาณ บ่มีแยนหยังเด้ จั่งว่าเตือนกันไว้ ก็เลยว่าบ่อยากให้ผิดพลาดในการที่สิไปดูถูกผู้เพิ่นมีผ้ากาสาวพัสตร์ อย่างน้อยๆ บุคคลที่เข้ามาบวชโดยจิตเจตนาตั้งใจแรก ก็ว่าบวชนี่ เปรียบเสมือนกับว่ากิ่งไม้ที่แตกหน่อขึ้นในต้นไม้เหล่านั้น ก็ว่าต้นไม้นั่น คือต้นโพธิ์ สุว่าเป็นต้นโพธิ์ พอแต่เพิ่นเข้ามาบวชใหม่ปั๊บ มันก็แตกกิ่งแตกก้านขึ้นมา ก็ทำให้ต้นโพธิ์นั้นใบหนกหนาได้ เป็นร่มเงาได้อยู่ในระดับหนึ่ง แต่ว่าเขาบ่ปฏิบัติของเขาเอง เปรียบเหมือนเรื่องว่า ง่าไม้อันนั้น มันก็บ่ออกดอกออกผล แล้วมันก็มีอายุสั้นของมันเอง มันก็ทำลายตัวของมันเองอยู่แล้ว แต่ว่าเริ่มต้นแรกนั่น ก็ทำความแน่นหนาถาวรให้กับพุทธศาสนาได้อยู่ นี่พูดถึงภิกษุนักบวช แล้วเขาก็ทำลายตัวเขาเองดอกนะ อย่างน้อยๆ ก็อาจจะเป็นเฮ็ดให้เกิดร่มเงาได้ จักว่าล่ะ เกิดร่มเงาได้อยู่ แต่เขาบ่ปฏิบัติ ดอกผลของเขาบ่มีก็เป็นเรื่องของเขา เนี่ย ให้คิดเบิ่งดีๆ เด้อ มื้อแรกบวช สมมุติได้สมบัติมานี่ 60 ล้าน แต่ว่าใช้สมบัติไปได้ 60 กับ เอาว่า เอาเทียบง่ายๆ ว่า อานิสงส์แห่งการตั้งใจบวชทีแรกได้ 60 กับ ถ้าปฏิบัติดี ปฏิบัติชอบก็เลย ก็แสดงว่ารักษาสมบัตินั้นไว้ได้ แต่ว่าถ้าปฏิบัติบ่ดีบ่ชอบไป อันใน 60 นี่ก็ค่อยสั้นเหี่ยนเข้าเหี่ยนเข้า เลยกลายเป็นลบ 60 ลบ 60 ก็ลบ 160 เข้าไป ลบ 200 300 ไปเรื่อย นี่ก็ต่างหาก ให้เทียบเอาแบบนี้ แต่ว่าอย่างเริ่มต้นแรก ก็สามารถแตกหน่อ แตกหน่อ แตกกิ่ง มีใบ เฮ็ดให้ความทึบได้ เรียกว่าเพิ่มร่มเพิ่มเงาขึ้นมาอีก อยู่ไปเรื่อยๆ มันบ่มีหมากมีผล แน่ มันก็ทำลายต้นของมันเอง สังเกตเบิ่งโลดนา ง่าไม้ก็ดี ทีแรกมันแตกตะปิขึ้นมาเลย ค่อยใหญ่ขึ้น งามเด้ทีแรก หลังจากนั้นก็ค่อยน้อยลง น้อยลง แล้วก็กลายเป็นง่าแห้งๆ แน่ มันก็เป็นของมันเอง ต้นไม้ก็ดี นักภิกษุนักบวชก็คือกัน ผู้ใดทำกรรมใดไว้ มันก็ได้กรรมอันนั้น ยังว่า นี่เตือนทุกๆ คนที่ว่าข่าวการสื่อสารมันว่องไวรวดเร็ว มันก็มีทั้งเรื่องจริงและบ่จริง แต่ว่าในความจริงหรือบ่จริงนั่นน่ะ มันบ่แม่นเรื่องคอขาดบาดตายของเจ้าของนี่แหม นั่นแหละ แล้วก็ใช้หลักพิจารณาในการตัดสิน ก็คือกาลามสูตรนั่นแหละเด้อ ใช้หลักนี้เป็นใหญ่ ถ้าว่าเป็นพุทธศาสนาแท้นั่นน่ะ ก็ต้องอาศัยหลักกาลามสูตรนั่นแหละ ในการยืนยันตัดสินของเจ้าของเอง ทีนี้ก็เฮาเสริมให้ว่ามันบ่แม่นเรื่องคอขาดบาดตายของเจ้าของนะ ก็สิไปยุ่งเฮ็ดหยัง เนี่ย จั่งว่า อันนี้ก็ให้แค่ข้อคิดซื่อๆ เด้ มันเฮ็ดให้ไผบ่ได้ มันมีหลายเรื่องอยู่เด้ มันจื่อบ่ได้ มันคิดออกส่ำนี้ มันผุดขึ้นมาส่ำนี้ มันมีหลายเรื่องอยู่ดอก กำที่บ่ได้เจตนา ถ้าสิเปรียบเทียบแล้วคือกันล่ะกับเฮาย่างไปเหยียบหนาม บ่มีผู้ใดตั้งใจเจตนาไปเหยียบหนามจักคนเด้ คือเฮาไปเหยียบสัตว์ต่างๆ นี่ ย่างไปนี่ไปเหยียบมดดำมดแดงตายพร้อม ปั๊วะ เจ้าของก็ไปเหยียบหนามคือกันนั่นแหละ ตาสินเคยเหยียบอยู่บ่ นั่นแหละกรรมบ่เจตนา เรียกว่ามันบ่มีศัตรูต่อไปดอก แต่ว่ามันก็ได้รับผลของมันอยู่ คือจั่งอันสะเก็ดไฟฟงใส่เฮามื้อนี้แหละ แตกปอกแปะ ใส่แขนใส่ขาใส่หยังก็แล้วแต่ มันก็ว่าไป เป็นไปตามอันคุณของสัตว์นั้นๆ นำเด้ เป็นไปตามคุณของสัตว์ สัตว์ที่มีคุณมาก คือช้าง ม้า วัว ควาย นี่ สัตว์ทั้งหลายเหล่านี้ แล้วมันก็เป็นไปตามคุณของมันคือว่านั่นแหละ ขี้คร้านไล่ไว้วะ ยุงน่ะจั่งบ่มีคุณ แต่ว่าอย่าลืมเด้ เป็นโทษคือกันเด้ ว่ามันบ่มีคุณต่อคนก็เลย มดดำมดแดง มันยังมีคุณอยู่เนาะ ปวกก็มีคุณอยู่เด้ มันสิไปหาเจาะกินไม้ไผ่ไม้เน่าไม้หยัง ย่อยสลายสารอินทรีย์อยู่ แต่ว่าสิ่งที่บ่มีคุณต่อมนุษย์เลยคือยุง หาเบิ่งดูคุณมันเฮ็ดหยัง คุณของยุงมีอยู่บ่เนาะ บ่มีเด้ แม่นบ่ตาสิน แต่ว่ามดแดงบางชนิด มันก็ไปหาเจาะย่อยสลายกระดูกกระเดี้ยว มันก็เฮ็ดได้อยู่ มดแดงไฟ แต่ว่ามดแดงใหญ่ขึ้นต้นไม้ มันก็อันผลิตอาหารคนได้อยู่ แปลงสั้นแหล้ว แต่ว่าหาคุณของยุงนี่บ่มีเด้ ไส้เดือนยังมีคุณกว่าอยู่ ย่อยสลายสารอินทรีย์นั่นนี่ แม่นบ่ล่ะ คิดพ้อบ่บุแล้วในจั่งซี้ สังเกตหยังเป็นบ่บุ แมงเม่ายังขั่วกินได้อยู่ มันแท้ๆ เด้ คนอีสานลองเบิ่งแม่ เอาไปแม่ป่าอเมซอน มึงอยากดับ มึงสิมีสัตว์ประเภทใดกินได้เบิด นี่พูดถึงความประมาทของแต่ละคน แต่ละคน มันบ่แม่นเรื่องคอขาดบาดตายของเฮา อย่าไปอันนั้นดอก ถ้าผู้ที่เข้าใจภิกษุ ถ้าเพิ่นทำผิดจริง บุคคลผู้นั้นต้องรู้พระวินัยนำเด้ จั่งไปกล่าวตักเตือนได้ เป็นการรักษาศาสนาโดยซ้ำไป ถ้าเพิ่นเฮ็ดผิดก็ให้ระงับในที่นั้นเลย บ่แม่นเอาไปประจานเพื่อให้บุคคลผู้อื่นรู้ด้วย ว่าเฮ็ดผิดในสถานที่นั้น วัดนั้นๆ บ้านนั้นๆ ก็ให้ระงับเหตุในที่นั้น บ่แม่นว่าก็ตักเตือนบ่ได้ ตักเตือนได้ ก็ถ้าสิว่าในครั้งสมัยพุทธกาลอย่างโน้นอย่างนี้ ก็มีอยู่เด้ล่ะ นางวิสาขาผู้หนึ่ง จิตตคหบดี นางเขมา หลายนางอยู่เด้ล่ะ ที่เพิ่นกล่าวเตือนภิกษุนั่นน่ะ ภิกษุนั่นก็ยอมรับเด้ล่ะ เขาเจ้าก็ดับเหตุตรงนั้นเลยเด้ เหตุเกิดที่ไหนย่อมดับที่นั่น บ่แม่นว่าเหตุเกิดที่นี่ไปดับอยู่อเมริกาพุ้น บ่แม่นแบบนั้น บ่แม่นว่าประจานไปเพื่อให้เหตุมันหยุด มันมีหยุดก็แล้วกัน มีแต่เพิ่มขึ้น เพิ่มขึ้น เนี่ย ถ้าจะรักษาศาสนานั่นน่ะ โดยฆราวาสรักษา รักษาโดยการ แต่เจ้าของก็ต้องรู้พระวินัยนำเด้ อยู่ในฐานะอันควรหรือไม่ควรเด้ เป็นไปตามฐานะ ส่วนการปรับอาบัติต่างๆ ก็เป็นเรื่องของภิกษุเถระเพิ่น ส่วนการกล่าวตักเตือนน่ะ กล่าวได้ โลกวัชชะ กินเหล้าจั่งซี้ ก็เตือนได้ จับไว้ ให้หายเมาซะก่อน ก็จั่งไปว่ากันจั่งซี้ ก็เอาแค่นั้น หรือหลายๆ อย่างในการ เป็นตะวานั่นแหละ เป็นอันใดควร อันใดบ่ควรก็คือว่าล่ะว่า บ่มีผู้ใดมาคอยอ่านดอก ขนาดภิกษุนักบวชแท้ๆ ก็บ่คอยอ่านดอก พระวินัยเจ้าของก็ดี บัดนี้ประสาหยังกับชาวบ้าน เขาก็เว้าไปตามเขาเห็นนี่แหละ แต่ว่ามันหังเวอร์เกินก็มีนะ มันเวอร์เกิน ว่าถ้ากินเหล้าเมาเหล้าเขา ปาราชิกโลด จับสึกโลดเนาะ ถ้าสิเอาเข้าจริงๆ บ่ได้เจตนาฆ่าคนแท้ๆ มันก็ยังบ่ได้เป็นปาราชิก ถ้าสิเว้าเข้าไปลึกๆ ว่า สิคันเว้าว่าอันพวกนั้น จักหน่อยก็มาเถียง เอาอริยวินัยไปอ่านเอาเด้อ ถ้าอยากรู้จักละเอียดนั่น เพิ่นบอกแจกแจงไว้เบิดแล้ว หรือบ่อ่านอริยวินัยก็เบิ่งอยู่ในอัน หยังล่ะ หยังล่ะ ศีลสมาธิปัญญาแหม วิสุทธิมรรค วิสุทธิมรรคก็ได้ อ่านเบิ่งในหั่นเอา ศึกษาในวิสุทธิมรรคมั่ง อริยวินัยมั่ง หรือหนังสือเก่า บุพวรรณาสิกขาหยังต่างๆ ก็ว่าไป เกี่ยวกับพระวินัยนั่นแหละ สิเว้า มันบ่ได้ใส่ใจกันปานใดดอก เอาความมัน เอาความฮา เอาความคิดว่าภิกษุนักบวชสิเป็นคือเจ้าของ บ่ฮู้จักใดจริงอันใดปลอม บ่ฮู้จักแยก บ่จักแยะ ซัดดะดาดไปเบิดเลย นะครับ บ่ฮู้จักฐานะ ฮู้จักบ่บุฐานะ บ่ได้แปลว่าทุกข์กับรวยเด้ ฐานะอันควรในการกระทำของเจ้าของเอง แต่เฮาอยู่ในฐานะฆราวาส ตักเตือนได้ส่ำนี้ ส่ำนี้ ระงับส่ำนี้ แต่ว่านี่เอิ้นว่าฐานะ ควรหรือบ่ควรอิหยังก็ดี อย่าลืมว่าเฮ็ดอิหยังไว้ก็ซ่าง ได้รับหลายอย่าง มันเป็นเครื่องฮอดกั้นมรรคผลนิพพานก็มีเด้อ ถ้าได้ประมาทไปแล้วนั่นน่ะ หรือในครั้งพุทธกาลจั่งซี้ บางทีพระเพิ่นเป็นผู้มีสติหลงลืม คือจั่งพระอัสสชิจั่งซี้ บัดเพิ่นเฒ่ามาเพิ่นก็หลงลืมเป็นธรรมดา แต่ว่ามันเป็นเรื่องของธาตุขันธ์ เวทนา สัญญา สังขาร ขันธ์ของเพิ่น พระป่วยจั่งซี้ ในกรณีของหลวงปู่แสงจั่งซี้ก็เคยเป็นมาแล้ว แม่นบ่ล่ะ จั่งซี้แหละ ในสมัยพุทธกาลก็มี บัดนี้คือหลายๆ องค์ที่เพิ่นจำหยังบ่ได้ก็มี บ่จักออกซื่อ ไปศึกษาเอาเอง หลายองค์อยู่ในสมัยปัจจุบันนี่ ที่เฮาเห็นทันเพิ่นอยู่นี่ จื่อกันบ่ได้ก็มีเด้ แต่ว่ามองเข้าไปในจิตแล้ว บ่เห็นหยังเลย บ่มีจุดด่าง จุดดำ จุดพร้อย บ่มีเลย สว่างจ้าอยู่จั่งซั้น มันแม่นธรรมดาเด้ จักหน่อยก็ไปจินตนาการว่าเป็นแสงอีกแหละ จ้า ผู้บ่เคยเห็นก็เป็นจั่งซั้นแหละ ผู้บ่เคยเห็น แต่ผู้เพิ่นเห็นแล้ว ฮู้จักแล้ว เพิ่นย่อมระมัดระวังตัวเอง พุทธเจ้าเพิ่นก็กล่าวว่าเจตนาเป็นตัวกรรมเด้อ ฉะนั้นละเจตนาออกมาเสีย ในการสิไปเจาะจงอันนั้นอันนี้ก็ว่าไป เฮามาเข้าสู่หลักภาวนาของเจ้าของสิบ่ดีกว่าบ่เนาะ ละเจตนาโดยอานาปานสตินี่แหละ เวลาใดขณะใดที่เฮาอยู่ในอานาปานสติ ลมหายใจเข้าออกรู้ได้ อยู่แต่ในตัวเอง อยู่แต่ในกายของตัวของเองเนี่ย มันสิไปไส เมื่อสติมันตั้งมั่นดีแล้ว สมาธิมันก็เกิดขึ้น สมาธิแปลว่าตั้งมั่นนั่นแหละ ตั้งมั่นในความสงบ อาศัยกำลังอานาปานสติ อาศัยเพ่งอยู่ในลม มันสิค่อยๆ รู้เท่าทันเอาเองดอก หลายๆ อย่าง มันหลายเรื่องอยู่ดอกว่าสินั่น มันคิดบ่ออก คิดนี่บ่ออกเด้ แต่ว่าบาดสิเว้ามันเว้าโลด มันตาซังมันหยังนี่เด้ บางอย่างตั้งไว้ เกิดขึ้นก็มี ไม่เกิดขึ้นก็มี บางอย่างบ่ได้ตั้งไว้ เกิดขึ้นก็มี ไม่เกิดขึ้นก็มี มันแปลกอยู่เด้ แต่ว่า ถ้าตอนเฮาอยู่ผู้เดียว เฮานั่งระลึกนึกถึง 84,000 พระธรรมขันธ์ หรือเลยนั่นไปอีกก็ซ่างได้ บาดสิเอามาเว้า ลืมเบิด มันเป็นตาเงิดคือหยังนี่เด้ เนาะ มันเป็นกรรมด่ายายคำใด บ่มีสมองบ่ ตาสินหมู่นั่นล่ะด่าเบิด บ่มีหูมั่ง บ่มีสมองมั่ง บาดมันสิเว้ามันก็เว้า มันถึงนั่นแหละ ฝึกไปเถอะ ผู้ใดอยากเป็นแบบใดก็ดี ฝึกไป ว่าสิเว้าหลายเรื่องอยู่ แต่เว้าได้เรื่องเดียว เว้าได้เรื่องเดียวนั่นแหละ เอา สมาทานซะ พระพุทธเจ้าเฮา เพิ่นสละสมบัติออกมาเบิด แล้วก็มาพบทางพ้นทุกข์ แล้วก็ดับทุกข์ได้ เห็นทุกข์ได้ บาดนี้เพิ่นมาเห็นหนทางอันเป็นที่สุดคือพระนิพพานได้แล้ว เพิ่นบ่ได้สอนแต่ว่าสิให้เฮานั่นเข้าสู่พระนิพพานอย่างเดียวดอก เพิ่นก็สอนให้เฮานั่นอยู่ด้วยเมตตา คนความเห็นแก่ตัวของแต่ละคน แต่ละคนทำลายเจ้าของเอง เพิ่นถึงที่สุดแล้ว เพิ่นก็ระลึกปุพเพนิวาสานุสติญาณเพิ่นเอง คนเฮาที่เวียนว่ายตายเกิด ตกนรกหมกไหม้ เปรต อสุรกายมั่ง สัตว์เดรัจฉานมั่ง เพราะความเห็นแก่ตัว เห็นแก่ความอยากได้ เห็นแก่ความอยากมี เห็นแก่ความอยากเป็น เห็นแก่ความอยากข่มเหงคนอื่นได้ เมื่อเพิ่นถึงที่สุดแล้ว เพิ่นก็เลยเห็นเหตุ สาเหตุแห่งสัตว์ทั้งหลายเวียนว่ายตายเกิด เพราะว่าความอยากกับความยึดนะ เห็นแก่ตัวนั่นแหละบัดนี้ จึงทำลายกัน เบียดเบียนซึ่งกันและกัน หลายอย่าง เพิ่นก็เลยพยายามที่สิให้พวกเฮาเข้าใจคำว่าทาน ศีล ภาวนานั่นแหละ ให้พวกเฮาเห็นความลึกซึ้งเข้าไปในตัวเอง ผู้ใดก็บ่อยากเจ็บอยากปวด ผู้ใดก็บ่อยากถูกลัก ถูกตี ถูกฆ่า ถูกทำลายเด้ เพิ่นก็เลยสอนเรื่องทาน มันก็ประกอบกับเมตตาพร้อม ศีลก็ประกอบกับเมตตาพร้อม กรุณา มื้อนี้ก็คือว่าเมื่อเห็นความทุกข์ยากของตัวเอง แล้วก็มันก็เห็นความทุกข์ยากของผู้อื่นพร้อม แต่ว่าบุคคลผู้นั้นสิวางใจเป็นกลางได้ซะก่อนเด้ จั่งสิเข้าใจ วางจิตเป็นกลาง กลางก็คือกลาง บ่เข้าข้างพุ้น บ่เข้าข้างพี้ บ่เห็นแก่หน้าญาติพี่น้อง บ่เห็นแก่หน้าไผใดๆ ทั้งสิ้นนั่นเอง มันจั่งสิวางเป็นกลางได้ มันจั่งสิเห็นเหตุ อันนี้ควร อันนี้บ่ควรน่ะนะ แล้วมีเมตตากรุณา กรุณาคือการเข้าไปซ่อยเหลือ มุทิตาก็เป็นการข่มความอิจฉาริษยาของเจ้าของเอง แต่ถ้าคนเฮามันเห็นในตัวเองพอแฮงแล้ว เห็นว่าเจ้าของก็ทุกข์คือกัน เห็นว่าความเจ็บปวดป่วยต่างๆ ทุกคนมีเสมอกันในตัวเฮาเอง มันเห็นมันวาง มันก็บ่อยากเบียดเบียนรังแกทำลายผู้ใดดอก มีอิหยังพอซ่อยเหลือกันได้ มีสิ่งหนึ่ง มีพอซ่อยเหลือก็ซ่อยเหลือกันไป หรือว่าคำว่ามุทิตาแปลว่ายินดี มีใจร่วม พวกนี้ มุทิตานี่มีใจร่วมกับเขา เวลาเขาทำความดี เวลาเขาประพฤติปฏิบัติดี เว้าดี มีของนั่นนี่แจกจ่าย หรือไปปฏิบัติธรรมดี ให้ทานดี หยังก็แล้วแต่นี่ เฮาสิมีจิตใจร่วม เฮาสิลืมความอิจฉาเด้ คนเฮานั่นน่ะ บ่ได้มีความยินดี เวลาผู้อื่นทำดีนะ จะเลยสิมีใจอิจฉาริษยา ยกตนขึ้นมาอวดอ้างความดีของเจ้าของ ทั้งๆ ที่มันบ่มี เยอะแยะแบบนี้ ทั้งๆ ที่มันบ่มี ทั้งๆ ที่มันบ่เห็นบ่เป็นในตัวเอง เกิดความอิจฉาริษยากับผู้อื่นนั่นแหละ กรรมทั้งหลายเหล่านั้น ก็ให้ผลแก่เจ้าของคือเก่า แต่เมตตากรุณามุทิตา และถึงที่สุดแล้วของบางอย่างก็ต้องวางจิตเป็นอุเบกขา เวลามีเรื่องกระทบกระทั่ง อุเบกขา สิ่งที่อุบัติขึ้นมาก่อกวนจิตใจเฮา อุบัติหรือสังขาร ความปรุงแต่ง ความเกิดขึ้น ความหลายๆ อย่างนั่นแหละ อุบัติขึ้นมากระทบจิตใจของเฮา ถ้าเฮาเป็นผู้วางจิตเป็นกลางได้แล้ว มันก็เป็นอุเบกขาเอง จิตที่ถูกโลกธรรมกระทบแล้วไม่หวั่นไหวนี่ ได้เป็นอุเบกขา สังขารก็กระทบก็แม่น เกิดขึ้นมาก็เกิดขึ้นมาเป็นเครื่องทดสอบทดลองก็แม่นนะ หลายๆ อย่าง ฉะนั้นจั่งว่า ถ้าเฮาหั่นเห็นผู้ใดทำดีนั่นน่ะ ร่วมโลด แม่นบ่ฮู้จักกันก็ซ่าง ยิ้มๆ ในใจนั่นแหละ มีความรู้สึกยินดีร่วมกับเขา บ่หาแต่ว่าสาธุก็ยังได้ ไอ้ประเภทว่าเข้าถึงใจเลยนี่ มันซึมซาบถึงอาการอิ่มเอิบมั่ง บางทีลึกซึ้งน้ำตาไหลมั่งเด้ แต่เฮาเห็นวัดซื่อๆ นี่รู้สึกว่าลึกซึ้งน้ำตาไหลเลยล่ะ มีความยินดีกับสิ่งที่เขาสร้างมาแหม เหลียวเข้าไปทางในพระใหญ่ วัดพระใหญ่ๆ จั่งซี้ก็เกิดความลึกซึ้งเข้ามา มันเป็นความยินดีของมันเองจนคือว่าบ่ต้องบอก บ่ต้องแนะ บ่ต้องแนวหยังเลย เหลียวเข้าไปเห็นพระใหญ่ในวัด เห็นวัดสะอาดสะอ้าน ตามีที่ร่มรื่นจั่งซี้ ปลื้มเข้ามาโลด ปราโมทย์ จิตปราโมทย์เอง เป็นเอง ว่าเฮาก็ฝึกมานานคือว่านั่นแหละ มันเป็นมาแต่เก่าของมันจั่งซี้ แต่ว่าก็ต้องมีการฝึกเด้ ทีแรกก็เฮาก็ต้องคบผู้เป็นนักปราชญ์บัณฑิต ผู้ให้ข้อคิดที่ถูกต้อง ให้คำแนะนำที่บ่เบียดเบียนทำลายผู้อื่น คำว่าถูกต้องกับถูกใจคนละอย่างกันอยู่เด้ เฮาก็พิจารณาเอาเองโดยประสบการณ์จริง ชีวิตจริงของเฮาเองเลยเว้ย คนที่ให้คำแนะนำที่ถูกต้อง บ่แม่นถูกใจ ถ้าถูกใจสิแนะนำไปเฉพาะคนที่เจ้าของไปลำเอียงกับเขา ถ้าถูกต้องมันสิมองเป็นกลางอยู่แล้ว ผิดถูกรู้อยู่นั่นแหละ เป็นจั่งซั้น เห็นไหม ถ้าเฮาเห็นผู้ใดทำดี บุคคลใดทำดี ก็โปรดช่วยกันดูแลรักษา ปกป้องคนดีนะ รักษาเขา แม่นเหอะเขาสิถืกกล่าวตู่ใส่ร้าย จากการได้ยินได้ฟังมาจากอื่นๆ คือกัน อีนก เวลาผู้นั้นผู้นี้ใส่ร้ายเฮา มันซัดโลดเด้ พวกเจ้าบ่เคยเห็นลาวจักเทื่อ พวกเจ้าคือเว้าออกมาได้จั่งใดเนี่ย ยกตัวอย่างนี่ปกป้องโดยวาจา เพราะเขามาคลุกคลีกับเฮา เขาฮู้จักว่าเฮาเป็นแนวใดเป็นแบบใด จั่งบอกว่าเวลาปกป้องคนดีน่ะ ปกป้องไว้โลด มันซ่อยโลกได้หลายกว่าคนเลวๆ คนพวกนั้นนอนป่วยสิตายอยู่ยังกล้าเว้าพื้นผู้อื่น กูก็งึดหลาย เห็นบ่ เลยเป็นจั่งซั้น คือจั่งมันมาอยู่กับเฮานี่เด้ อันพวกอันจับผิดผู้อื่น ก็ใส่อารมณ์เข้าไปอยู่ มันธรรมดาเด้ ปานว่ามาอยู่นำเฮา และหลายๆ คนที่เคยอยู่นำเฮาแล้วก็คือกันบัดนี้ เวลาออกไปฟังผู้อื่นเว้า เบิ่งดูมันบ่มีสมองปานนั้น มันบ่มีปัญญาขนาดนั้นนะ เวลาเขามาหาเฮาจั่งซั้นจั่งซี้ ออกไปฟังผู้อื่นเขาเว้าว่าความนั้นความนี้ คือเขาเว้าว่าเป็นจั่งซั้นเป็นจั่งซี้ เชื่อเขาเฉยเด้ ทั้งๆ ที่คลุกคลีอยู่กับเฮา 4-5 ปี นั่นแหละ คนบ่เป็นตัวของตัวเอง คนบ่มีธรรม คนบ่มีความจริง คนบ่เอาธรรมะพุทธเจ้าเป็นที่พึ่ง เป็นที่วิเคราะห์พิจารณา บ่มีแนวจั่งซั้น แต่ว่าเชื่อผู้อื่น แต่ว่ามันก็มีเหตุผลบางอย่างในการเชื่อมโยงให้จิตใจเป็นจั่งซั้น อยากทำลายเขา เพราะตัณหา จักละ เพราะกามราคะนั่นแหละ อย่าให้เว้าออกสื่อนะ บ่ได้เคยหวาดหวั่นกับไผอยู่แล้ว จั่งว่าหลายๆ คนเป็นมา แต่ว่าก็เป็นธรรมดาของโลก แม้พระพุทธเจ้าของเฮาเองในสมัยกาลก่อน ที่เพิ่นยังมีชีวิตอยู่ มีคือกัน ที่ว่าอย่าเข้าไปใกล้พระสักยมุนีหรือสมณะโคดมเด้อ เพราะว่าสมณะโคดม สมณะหัวโล้นอันนี้มีมนต์กลับใจ บ้านเฮาเอิ้นซุมื้อนี้ว่าพระคาถาหมากินความคิดเนาะ ว่าหมากินความคิด ก็กินความคิดโคตรพ่อโคตรแม่มันนั่นแหละว่า พวกนี้ พวกสันดานโคตรพ่อโคตรแม่มันบ่ โคตรพ่อโคตรแม่มันพาซึมเอาแนวจั่งซั้นเด้ซั้นเนาะ ไปทางใดก็ไปไสยศาสตร์มนต์ดำ แล้วก็ไปหาเรียนเอาจั่งซั้นจั่งซี้ ก็โคตรพ่อโคตรแม่มันพาสอน แล้วก็พาไปเด้ซั้น พาไป เวลานั้นปุ๊บเนี่ยก็ เอ้า เขาเอิ้นอิหยังล่ะ ปั้นใส่หุ่นใส่ฮอยแบบนั้นแบบนี้ ใส่มนต์อิหยังของเขาก็ว่าไป มาใส่กูตรงๆ โลดนะ กูกินให้เบิ่ง มาดูแล้วล่ะว่า มาดูแล้ว ตายเบิดแล้วก็มี สามสี่ตายแล้วล่ะ นั่นแหละ จั่งว่าพยายามคบค้าสมาคมกับคนเป็นนักปราชญ์บัณฑิต คบค้าจั่งซั้น สมัยกลางกาลก่อน สมัยพุทธเจ้าเฮาก็มีแนวจั่งซี้ คนที่สิเป็นพุทธเจ้าเป็นจั่งซี้แหละ รู้จักบ่ล่ะ คนที่หนักแน่นในความเป็นพุทธะ เป็นพุทธเจ้า หนักแน่นพวกนี้ เขาบ่ได้สนใจสิไปตอบโต้หรือว่าแก้โต้ดอก มีแต่สร้างดีไปเรื่อย สร้างหม่องนี้บ่ได้ก็ไปสร้างหม่องอื่น แผ่นดินนี่บักใหญ่เอาโลด สิมาเอาอิหยังภาษาอันสารเลว โคตรเบิดโคตรพ่อโคตรแม่มันซื่อๆ เนาะ เขาว่าเขาสิเงิด เขาสิสะออน บ่แม่นเด้ โคตรพ่อโคตรแม่ไผแน่ล่ะอยู่นี่ ฮะ โคตรพ่อโคตรแม่ข้อยเป็นพระอรหันต์ หรือข้อยสิบอก จั่งซั้นแหละ จั่งว่ามันก็มีมาเป็น สมัยพุทธเจ้าหนักกว่านี้อีก พวกสมณะชีพราหมณ์ทั้งหลายจั่งซี้ ว่าพุทธเจ้าสมณะโคดมอันนั้น เป็นผู้บ่ต้อนรับจั่งซี้ก็มีเด้ เป็นผู้บ่เคารพไผจั่งซี้ก็มี เห็นบ่ คือกัน คือกัน มันนำมาเกิดกับกูบ่วะ บ่ไหว้ไผเขาว่าเด้ ก็สิไหว้บ่ กิเลสเต็มหัวอยู่ ความอิจฉาริษยาเต็มหัว มีแต่กู ตั้งแต่ตีนกูก็ขี้เดียดสิเอาไปเหยียบอยู่ เนาะ หาไฟ เอาเหล็กไกลๆ แหย่เอาอยู่ไกลๆ พุ้น จั่งซั้นแหละ มี สมัยพุทธเจ้าก็มี ถ้าเข้าไปใกล้สมณะโคดม เธอมีทรัพย์สมบัติเท่าใดสิปลดให้เธอเด้ นะ มันมีเด้ ยายจอย มันมี ฮู้จักบ่เดี๋ยวนี้ มันมีอยู่แล้วแนวนั้น คือกันน่ะ อนาถปิณฑิกะเศรษฐีเพิ่นถวายวัดเชตวันมั่ง เพิ่นถวายหยังหลายอะหลายอย่างจนว่าเบิด เบิดโต จนถึงขั้นว่าไปเกี่ยวหญ้า เพื่อสิขายหญ้า เพื่อสิได้แค่ซื้อน้ำผักกาดดองนี่แหละ ซื้อผักกาดดองนี่แหละ มาใส่บาตรพุทธเจ้า แล้วพุทธเจ้าเพียงแต่คำบอกของเพิ่นว่า อนาถะแปลว่าผู้ไม่จน หรืออนาถเศรษฐี เพิ่นก็กลับขึ้นมารวยคือเก่านั่นแหละ เก่าๆ อีก กว่าเก่าอีก จากสมบัติเคยมี 80 โกฏิ เลยเป็น 180 โกฏิ ธรรมดาบ่ แล้วจั่งว่า เฮาสิไปหวั่นไหวหยัง ตัวอย่างเฮา พระศาสดา เฮานำรอยของเพิ่นอยู่แล้ว พระศาสดานั่นน่ะ เขาก็หาเรื่อง เห็นบ่ นางอันอิหยัง จิญจมานาวิกา ก็ไปหาเรื่องว่าท้องมั่งกับเพิ่นมั่งนี่ มันมีสุขนั่นเด้ มันมีอยู่จั่งซั้น ผู้กล่าวตู่ใส่ร้าย ผู้หาว่ามีมนต์กลับใจ คาถาหมากินความคิด ก็พ่อแม่เขาพาไปจั่งซั้นแม่นบ่ล่ะ โคตรพ่อโคตรแม่ โคตรปู่โคตรย่าของเขาพาไปจั่งซั้น เขาก็เลยมีแต่แนวจั่งซั้นมาเว้านะ จั่งซั้น แหละ นี่เขาเอิ้นเครื่องทดสอบในความเป็นพุทธเจ้า รู้จักบ่ล่ะ เครื่องทดสอบ สมัยตะกี้ก็มี บ่แม่นว่าหากะมีเด้ พยายามฆ่าพระพุทธเจ้า คือเทวทัตจังซี้ ถึง 16 ครั้งเด้ ส่งนายขมังธนูเข้าไป 16 ชุดจังซี้ ก็บ่อาจสามารถทำได้ หลายอย่าง ปล่อยช้างเมาเหล้า ใส่กล่าวตู่ใส่ร้าย นางอันอิหยังอีกผู้หนึ่ง กล่าวตู่ใส่ร้าย ไปบิณฑบาตทางใดกัน จ้างคนนะ จ้างคนไปด่าไปนำทางเด้ นางหยังหึ ว่าให้สัญญาณจักคนได้บ่หยัง บ่มีสมองจักคนบ่ นางหยัง นั่น โอ้ย มีสมองอยู่ผู้หนึ่ง ส่ำไส้เดือนนั่นแหละ นางมาคันธียะ เรียกว่าจ้างคนไปด่า ไปบิณฑบาตทางใดก็จ้างไปด่าพุ้นด่าพี้เด้ นั่นมันมีทุกยุคทุกสมัย ทุกพระเจ้าพระองค์ ทุกพระองค์พร้อม จ้างคนไปด่า ขี่จักรยานตัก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 ไปด่าจังซี้ก็มี พี่น้องไผบุ พี่น้องอีบูด จังซี้ก็มี แล้วก็หาอันใส่ร้ายกล่าวตู่จังซี้ กับพี่น้องยายจ่อยนี่ก็มีเนาะ ไปหาอันแล่นไปวัดนั่น แล่นไปวัดนี่เด้ นั่นแหละ มันเป็นสัตว์มาคันธียะ นั่น พี่น้องกัน สงสัยสิเป็นเหลน เหลน เหลน เรื่อยๆ ไหลมาเด้ มันยังคือซึมซาบอยู่ บ่จักว่าของเฮ็ดธรรมสังฆเภทคือได้ส่ำไป นั่นล่ะสังฆเภท ไผก็ซ่าง ไปยุพระวัดนั่นพระวัดนี้ให้ซัง แม่นบ่ฮู้จักกันก็ซ่าง ถ้าฝ่ายหนึ่งมีความเข้าใจผิดแล้ว แต่ว่าเฮาบ่ซังไผดอก แล้วเฮาก็บ่ฮักไผอีก ธรรมดาเฉยๆ อยู่ หลาย มันมีมาแต่กาลก่อน บัดนี้ ทุกคนนี่นำคติอันนี้เข้ามาใส่ใจเจ้าของไว้ดีๆ เด้อ บ่แม่นว่าเฮาสิไปอธิบายแก้ตัว เหตุผลต่างๆ เพื่อสิให้เขามาเข้าใจเจ้าของ บ่แม่นเด้อ ทำดีอย่างเดียว บ่สนใจไผ แล้วแต่ไผสิเห็นสิ่งเหล่านี้ สมัยพระพุทธเจ้าหนักกว่าเฮาอีก เท่าใดล้านล้านล้านโกฏิเท่า เทียบกันบ่ได้อยู่แล้ว คนจะจ้างนายขมังธนูไปยิง ปล่อยช้างใส่ถึงสองครั้ง เพิ่นก็ชนะด้วยความทำดีต่อไป บ่ได้สนใจว่าสิไปตอบโต้หยัง หมู่พราหมณ์ทั้งหลายมากล่าวตู่ใส่ร้ายชี้หน้า ว่าเพิ่นน่ะเป็นคนบ่มีความเคารพจังซี้ บ่เคารพไผ เป็นคนบ่มีรสชาติอิหยังก็ว่าไป เป็นคนบ่ถือ มีเบิดเด้ พวกเฮาบ่ได้ศึกษาด้วยตัวเอง มันก็เลยต้องได้ฟังสืบต่อกันเอา หลายอย่าง บ่ให้ไปบิณฑบาต บางทีก็เว้าว่า บ่มีทางไปติ เห็นไหม อู้ย คือกันคัก บ่มีหม่องไปติ จักมาทางใด บ่มีหัวนอนปลายตีน เฮ้อ ว่าซั่น บ่มีทางไปติ บ่มีปัญญาไปติ น่า คือเขามาเว้าให้พระพุทธเจ้า แบบนี้แหละเขาเว้านะ พวกสมณะหัวโล้นพวกนี้บ่มีทางไป เห็นบ่ มาตั้งตนอีกไปเป็นขอทาน ร่างกายกำยำได้แข็งแรงดี แต่ว่าบ่มีปัญญาในการทำมาหากิน ก็เลยตั้งตนขึ้นมาว่าเป็นขอทาน บ่มีทางไปติ ว่าซั่น บ่มีหัวนอนปลายตีน ว่าซั่น คือเบิดทุกอย่างเลย คือภาพจำลองเลย จักว่าล่ะ คือกันเบิดเลย หลายอย่าง มีผู้สนับสนุน มีผู้ยุผู้ยงไปตลอดเด้ แต่ว่าเฮาทำดีอย่างเดียว จักว่า คำว่าดีนี่ต้องแยกแยะซะก่อน สิ่งใดที่มันเป็นประโยชน์ต่อคนทั้งหลายในโลก เป็นประโยชน์ คำว่าประโยชน์นี่ต้องบ่เบียดเบียนทำลายผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน เพราะว่าดีของโลกน่ะ ดีของคนโลก ดีของคนมีโลภะน่ะ ดีของคนโลภะโทสะโมหะน่ะ คือเห็นแก่ประโยชน์ตนอย่างเดียว บ่เกี่ยวกับไผ แล้วแต่ไผสิเป็นสิตาย แล้วแต่บุคคลผู้ใดสิมีประโยชน์ บ่มี กูบ่สน ก็ขอให้กูได้ นี่คือดีของโลก ดีของคนที่โลภะ ถ้าบ่ได้ตามโลภะ โลภ แล้วก็โทสะเกิด โมโหเลย ก็กล่าวตู่ใส่ร้าย หลงว่าตัวเองถูกต้อง แล้วก็ไปหาชักจูงชักชวน เอาหมู่พวกเพื่อนฝูงเข้ามาอีกเด้ มาสนับสนุนกองการเจ้าของ สุดท้าย หัวอกสิแตกตาย ว่าจักว่า เขาบ่ได้สนใจหม่องหั้น เขามีแต่ทำดีไปเรื่อย แล้วเอาตัวอย่างพระพุทธเจ้าเฮามีแล้ว พระศาสดา บุคคลผู้ควรก็เดินตามเด้ หนทางเด้ศาสดา ศาสตร์หรือความรู้นั่นแหละ ศาสตร์ก็เลย ศาสตร์คือความรู้ หรือหนทาง หรือแนวทาง ดามาทางคำว่าจากคำว่าอัตตา บุคคลผู้ควรกระทำตาม เดินตามเพิ่นเถอะ เดินตามความรู้อันนั้นเถอะนะ เรียกว่าพระศาสดา เฮ็ดไปตามเพิ่น เพิ่นบ่ได้หวั่นไหวเด้ ใส่ร้าย อันมักผู้นั้นมักผู้นี้จั่งซี้ ก็มักเบิดตั๊ว จั่งเว้านำเนาะ มีเด้ยายจอย มักผู้นั้นมักผู้นี้ ล่อเอาพวกผู้หญิงมาจั่งซั้นน่ะเนาะ คือกัน คือกัน เป็นจั่งใด เป็นหม้ายเป็นฮ้างเบิดแล้วแหละ อันผัวนั่นก็บ่สนใจ ถืกอิหยังมนต์ดำคาถาหมากินความคิดบ่ คาถาแมงอิหยังล่ะ อันสิคิดบ่ออก ฮิปโป เขาว่าได้เกาะ จั่งซั้นแหละ มันเอาไปคุม คาถายายเขียวนั่นแหละ คาถายายเขียว เพิ่นว่าเฮาสิบ่มีหูก็ได้บุ หลายอย่าง แต่นั้น จิตที่ถูกโลกธรรมกระทบแล้วนะ ย่อมไม่หวั่นไหว เอาพระพุทธเจ้าเฮานั่นแหละเป็นตัวอย่าง เอาพระศาสดาเป็นตัวอย่าง เพิ่นหนักกว่านี้อีก ไปบิณฑบาต เขาตัดหนามโพะทางเด้ ตัดหนามโพะทาง ใส่คนด่า คนถุยน้ำลายใส่ สาดน้ำใส่ ยิ่งกว่านี้อีก หลายอย่างอยู่ที่พวกเฮาบ่ทันได้รู้ว่าเพิ่นหนักแน่นมั่นคงขนาดใด เดี๋ยวบ่เห็นว่าเพิ่นสิเอาอิหยังได้อิหยังเด้ล่ะเนาะ เฮ็ดไปสุดท้ายแล้วเพิ่นก็ตายอยู่แหม พวกนั้นก็ตายก่อนเพิ่นดอกหว่า เป็นจั่งซั้น ความอิจฉา ความริษยา ความบ่เห็นทุกข์ ความบ่เห็นทุกข์ของเจ้าของเอง ความบ่เห็นสาเหตุแห่งทุกข์ของเจ้าของเอง ก็เลยบ่ฮักผู้อื่น ฮักแต่เจ้าของ พวกนี้เห็นแก่ตัว คำว่าฮักแต่เจ้าของ บ่ฮักผู้อื่น เพราะว่าบ่มีธรรม ไปวัดก็ไปเอาของวัดหลายๆ ซื่อๆ ดอก ไปวัดก็ไปเป็นอันผู้จัดการ ไปเป็นผู้อำนวยการเนาะ ไปเป็น ผอ. เป็น ผอ. ใหญ่ควบคุมวัด พระต้องเฮ็ดจั่งซั้น ต้องเฮ็ดจั่งซี้ แล้วก็เป็นผู้จัดการบุคคลอีก เขาเอิ้นหยัง ฝ่ายหยังก็ บุคลากร ลาการหยังแหม มีเบิดเด้ นั่นแหละ คือเฮาจำลองภาพเหตุการณ์มาถืกอันเก่าอยู่นั่นแหละ เป็นจั่งซั้นเนาะ ยายเล็ก เซาเป็นผู้จัดการแน่แล้วบ่ เซาแจ๊ะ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  โอ้ย อันนั้นแหม ว่าแต่เขาเฮ็ดหยังขึ้น อันว่าล่ะ อันนั้นเจ้าๆ โลดล่ะ คือบ่เฮ็ดเอาเองบุ คือบ่เป็นต้นคิด แล้วก็เฮ็ดเอาเองบุ นั่นแหละ จั่งซั้นแหล้ว นี่แหละเขาเอิ้นอิหยัง ฝ่ายบุคลากรหรือบุคลาการ ผู้อำนวยการหรืออิหยังละ ลืมแล้ว ว่าแต่เขาเฮ็ดอิหยังขึ้น เอ้ย เซาๆ โลด ต้องไปเฮ็ดเอาเองเด้ ความจริงมันบัดน่ะ ไปเฮ็ดเอาเอง อย่าไปบอกเขา เด้อ ถืกมาตลอดนั่นล่ะ พอตายพอแฮงแล้ว ตายไปเกิดใหม่ซะไป มันจั่งอัน พอได้ปรับปรุงเอาเองใหม่อยู่เนาะ ไปอีกบาดนี่ เจ๊นวลจันทร์ ยังไปหาถือผีสางนางไม้เทวดาอยู่เนาะ เจ้าสิไปเกิดเป็นงูมั่ง ไปเกิดเป็นผีใหญ่บ้านมั่ง จักว่าล่ะ เจ้าจะมีจิตใจไปข้องเกี่ยวกับเรื่องจั่งซั้น พุ้นไปเฮ็ดโรงงานน้ำบ่ดีกว่าบ่เนาะ ไปหาทางพุ้นบ่ดีกว่าบ่ ไร้สาระ นั่นเขาเอิ้นถือผี นั่นแหละผีมันเป็นซั่นแหละ เข้าใจว่าเขาสิดลบันดาลหยัง พุ้น ผู้พาดลบันดาลพุ้น อาเฮียเจ้าพุ้น เขาซอยได้เบิดทุกอย่าง เห็นบ่ อันนี้ไปเอาความคิดนึกอิหยังบุเหลวมาให้เขาเสกนั่นเสกนี่ให้ นั่งก็จออยู่ข้างๆ ข่อยนี่ บ่เห็นบ่ ก็บ่เห็นว่ากัน ข่อยจะไปถือเอาเลยเนาะ บ่เห็นดอกว่า บ่เห็นบ่ว่าซั่น มีแต่ผู้ตามืด สิว่าทั่วก็บ่ได้ มันพอลางๆ คลำได้อยู่ ตาบอดซะ ตามืด จั่งซั้น หนักแน่น อย่าหวั่นไหว แต่ว่าคำว่าความหนักแน่น อย่าหวั่นไหว เป็นแค่คำเว้า แต่ว่ามีสิ่งหนึ่งที่ทุกคนว่า ที่เราทำทุกอย่างไม่ปรารถนาอะไรเลย ตัวนี้ต่างหาก ตัวเฮ็ดให้เฮาบ่หวั่นไหว ไปเพื่อหยัง เพื่อให้บุคคลอื่นมาสรรเสริญยกย่องเจ้าของบ่ เฮาบ่มีจุดหมาย จักบ่ บ่มีความปรารถนาอิหยังอีก มันเลยเป็นกลางได้ บ่แม่นว่าเพื่อสิถูกใจบุคคลผู้ใดผู้หนึ่ง เพื่อให้เขาสรรเสริญยกย่อง เพื่อลาภสักการะก็บ่มี นี่แหละคือคำว่าหนักแน่น คือความว่างเปล่า จักบ่ เฮ็ดเพื่อความว่างเปล่าเด้ บ่ได้เฮ็ดเพื่อหยัง เข้าใจบ่ยายจอย มีสมองจักหน่อยบ่ อย่าลมเรามีจักหน่อยแล้วเด้ จะล้มเรามีจักหน่อยแล้ว แม่มด เอาละ พอ ไปทำบุญทำทาน ให้เลือกสถานที่ที่ตัวเองพอใจ มีความพอใจ มีศรัทธา ถ้าเฮามีความพอใจ มีศรัทธาแล้ว เวลาเฮาไปให้ทานหยังก็แล้วแต่ บุญก็เกิด บุญเกิดเพราะว่าความที่เฮายินดีและพอใจ แล้วก็ทำให้เกิดความสงบภายในใจของเฮาได้ เมื่อมีความสงบใจภายในใจได้แล้ว การทานอิหยังก็แล้วแต่ที่เฮาอุทิศไป มันสิมีผลถึงไวกว่า ถึงไว ก็สบายใจในการอุทิศบุญต่างๆ อันเกิดจากทานมั่ง อันเกิดจากการไปภาวนารักษาศีลมั่ง ฉะนั้นพยายามอย่าไปในที่ที่ตัวเองคับแคบใจ มีความกดดัน หรือมีสิ่งใดสิ่งหนึ่งที่มีอิทธิพลต่อจิตใจตัวของเอง มันบ่สงบ มันมีความกังวล มันมีความเร่าร้อนอันใดอันหนึ่งที่เกิดขึ้น มีความห่วงกังวล ย้านบ่ถูกใจผู้นั้น ย้านบ่ถูกใจผู้นี้ หลายๆ อย่างในความกังวลในตนเอง ให้คิดเอาดีๆ มันเป็นเรื่องเฉพาะตัวเฮาเอง เฮามีสิทธิ์เลือกได้ ก็ต้องเลือกตามใจที่ตัวเองอยากไป อย่าไปเลือกตามที่ผู้ใดเลือกให้ ถ้าแม่นมีคนเลือกให้ว่าไปหั้นเด้อดี ไปนี่เด้อดี แต่ว่าตัวเองมันขัดกับความรู้สึก เข้าใจบ่ ขัดกับความรู้สึกที่ตัวเองสิไป บ่อยากไป แต่ไปเพราะว่าผู้อื่นอยากให้ไป เพราะว่าเกรงใจเขา หรือบ่อยากให้มันผิดใจไผ อย่าลืมว่าตัวนั้นบ่สงบ บ่ถึงบุญ สิเกิดเป็นความกังวลอันใดอันหนึ่งอยู่ในหั้นแหละ นั่นแหละ จงเลือกด้วยตัวของตัวเอง ตามที่ตัวเองพอใจ อย่าให้ผู้ใดบุคคลใดมามีอิทธิพลต่อตัวเองแหม เวลาไปทำบุญทำทานหม่องใดก็แล้วแต่ รู้จักบ่ว่าเวลาเฮาอุทิศบุญถึงนั่นถึงนี่ มันบ่ไป มันข้อง มันกังวล ฉะนั้นจงเป็นตัวของตัวเอง จงเชื่อมั่นในตัวเอง อย่าไปเชื่อมั่นในผู้ใดเถาะ อย่างอดีต ในอดีตนิทานในกาลก่อนก็มี สมัยนั้นพุทธเจ้าบ่ทันเกิดดอก แต่ว่ามีพระปัจเจกโพธิเจ้าเกิดขึ้นแล้ว พระราชาองค์หนึ่ง ทีแรกก็บ่ทันได้เป็นพระราชา ก็เป็นนักรบอยู่ รบจนเกิด ตอนที่เป็นนักรบอยู่นั่น สิมีขี้เหล้าผู้หนึ่ง แต่ว่าเอาชุดพระปัจเจก หมายถึงเอาชุดผ้าเหลืองนี่แหละมาห่ม แล้วก็ขอบิณฑบาต หาขอกิน ว่าไง ขี้ตั๋วกิน ขอบิณฑบาตหม่องหั้นหม่องนี้ หมู่นักรบทั้งหลายเหล่านี้ ก่อนสิออกไปรบ หรือว่าเห็นพระอันนี้ ที่จริงมันบ่แม่นพระ พระปัจเจก ที่จริงมันบ่แม่นพระ แต่ว่าได้ความเลื่อมใสและศรัทธาในตัวเองเกิดขึ้น ก็ใส่บาตรซุมื้อซุมื้อ จนถึงที่สุดแล้วก็รบชนะ แล้วก็ตั้งเกิดเป็นบ้านเป็นเมืองขึ้นมาได้ เกิดเป็นเมืองแล้ว ผู้นั้นมันก็ขอกินคือเก่านั่นแหละ ผู้เก่านั่นแหละ เลยเอิ้นว่าพระราชาผู้นี้ก็ไปใส่บาตรเองเด้ ตะกี้คือไปใส่บาตรเองโดยตนเอง หากบ่ได้นำไปเบิ่ง ต่อมาได้เกิดเป็นพระราชาแล้ว ราชกิจมันหลาย ก็เลยบ่ได้ไป ก็เลยให้อันเสนามาตย์ อำมาตย์ผู้หนึ่งไป ให้ไปใส่ซุมื้อซุมื้อ มื้อหนึ่งมีความว่างนิดหน่อย ก็เลยออกไปใส่เอง ไปใส่บาตรเอง แต่ว่าสั่งอันเสนาอำมาตย์นั่นบอกว่า ให้เจ้าไปติดตามเบิ่งดู เพิ่นอยู่หม่องใด มีความอยู่ดีมีสุขแบบใด เพิ่นขาดสิ่งใด พอที่เฮาสิไปบำรุงรักษาเพิ่นได้ก็ไป ใส่บาตรแล้วพระราชาก็ขึ้นไป เสนาอำมาตย์ก็นำไปเบิ่ง บักนั้นมันเป็นคนขี้เหล้าเมายา ไปแล้วมันก็เข้าไปในป่าอันหนึ่ง เหลียวพุ้นเหลียวพี้แล้ว มันก็เปลื้องผ้าออก ถอดผ้าออก เลือกกินอาหารที่ดีๆ กินแล้วมันก็นอนของมัน ความจริงคือบ่แม่นพระปัจเจก แต่พระราชาเข้าใจว่าพระปัจเจก ต่อมาเขามารายงานพระราชา พระราชาบอก เป็นแนวใดพระ เพิ่นมีความอยู่ดีมีสุข โอ้ อยู่ดีมีสุขสบาย ถ้าสิเว้าว่า มันบ่แม่นพระเด้ มันเป็นคนขี้ตั๋วมาขอทานกินซื่อๆ เด้ มาหาวิธีนั้นนี่ซื่อเด้นี่ ก็ย้านพระราชาเสียใจ เลยตั๋ว เลยตั๋วพระราชา บ่ ความจริงน่ะฮู้แล้ว อันเสนาอามาตย์ผู้ใกล้ชิดนี่ เพิ่นก็ดีใจปลาบปลื้มว่าพระปัจเจกองค์นั้นอยู่ดีมีสุขดี เมื่อได้รับอาหารแล้วเข้าไปสู่ที่บังนิดนึง ไปบังที่พุ่มไม้อันนึงแล้วเห็นเหาะไป ดีใจขนพองสยองเกล้า เห็นบ่ พระราชานี่ ดีใจขนหัวลุกวูบวูบวาบวาบขึ้น เกิดอาการปีติแช่มชื่นขึ้น การต่อมาก็ พระราชาก็ตายไป ขี้เหล้าน่ะมันก็ตายคือกันนั่นแหละ แต่ว่าพระราชาตายแล้วไปเกิดอยู่สวรรค์เด้ ก็เลยยกราชสมบัติอันนี้ให้กับอำมาตย์ผู้ใกล้ชิดผู้เก่านี่แหละ ต่อมามีพระปัจเจกองค์จริงตี้บาดนี้มา พระปัจเจกองค์จริงลงมาจากเขาคันธมาศนะ มาบิณฑบาตอยู่ในหั้น ผู้นี้ก็เฮ็ดตามราชประเพณีนั่นแหละ ก็เลยว่า พระปัจเจกเลยเสด็จลงมาแล้ว ก็เลยให้อำมาตย์นั่นแหละไปใส่ เพิ่นก็มีอำมาตย์ต่อกันมาอีก ให้อำมาตย์ผู้นี้ไปใส่บาตร ก็ใส่ซุมื้อซุมื้อ มื้อหนึ่งก็เลยเกิดคิดว่า ให้อำมาตย์ผู้นี้นำไปเบิ่ง พระปัจเจกนั่นเป็นพระปัจเจกอีหลีตี้ บาดนี้ เพิ่นได้รับอาหารเพียงพอแล้วเพิ่นก็ปิดบาตร ก็ปิดฝาบาตรแล้วเพิ่นก็ไปในที่บังๆ หลบหลีกจากผู้คนแน่ เพิ่นก็เหาะหนี ไปอยู่หม่องอื่น จั่งซี้นะ เฮ็ดจั่งซั้นซุมื้อซุมื้อ อำมาตย์นั่น อำมาตย์ผู้มาบอก ก็เกิดความขนลุกขนพองสยองเกล้าคือกัน ผู้ไปเห็นนั่น ว่าพระปัจเจกองค์นั้นเหาะไป ต่อมา ไอ้พระราชาผู้เลื่อนตัวเองขึ้นมาจากอำมาตย์นั้นบ่เชื่อ เพราะว่าหยัง เจ้าของไปเคยเห็นไว้ เคยเห็นไว้ว่าอันบักนั้นมันเป็นคนขี้เหล้า มันเอาผ้ามาห่มขอกินขี้ตั๋วซื่อดอก แต่ว่าก็บ่ปาก ใจมันบ่ศรัทธา เข้าใจบ่ล่ะ ใจมันบ่เลื่อมใส ใจมันบ่น้อมเข้าไป ตัวเองหั้นไปจำฝังใจในภาพเก่าๆ ในอันพระผู้นั้นมันบ่แม่นพระอีหลี ที่พระราชาผู้ให้ไปใส่บาตรนั่นแหละ สุดท้ายแล้วผู้นี้ตาย แต่ว่าจิตเศร้าหมอง ผู้ใส่บาตรพระปัจเจกแท้ๆ ลงนรก แต่ว่าเสนาอำมาตย์ผู้ไปใส่บาตรที่เห็นพระปัจเจกแท้ๆ นี่ขึ้นสวรรค์ นี่แหละ เทียบเอาเองเด้อ เทียบเอาเองว่า มันขึ้นอยู่กับจิตใจของเฮาเองที่เลื่อมใส ที่ศรัทธา ที่บ่มีความข้องคาและกังวลใดๆ ทั้งสิ้น ตัวนี้ต่างหาก แม่นเฮาสิไปทำบุญอยู่ไสก็ซ่าง ไปตามที่ตัวเองมั่นใจศรัทธาในตัวเอง ไปตามความรู้สึกตัวเอง อย่าไปตามฝืนความรู้สึก อย่าฝืน มันบ่ได้บุญ มันกังวล ขนาดใส่บาตรพระปัจเจกกับพุทธเจ้าแท้ๆ เด้นั่นน่ะ แต่มันมีความไปกังวลว่า โอ้ย มันก็สิตั๋วคือกูนี่แหละเนาะ กูก็ย้านพระราชาเสียใจ กูก็เลยตั๋วพระราชาผู้นั้น บักนี้ก็สิคือกูนี่แหละ คิดไปหั้นเด้ มันก็สิย้านกูเสียใจ มันก็เลยว่า นี่คือความที่หลอกลวงตัวเองบ่ได้ ความรู้สึกนี่มันสิตั๋วเจ้าของบ่ได้เด้ ก็ว่า โอ้ ดีละ ดีละ ซื่อๆ เด้ ที่จริงบ่ได้ดีอีหลี ความรู้สึกนั่นแหละ นั่นแหละ จั่งว่าผู้ใดสิไปทำบุญทำทานทางใด จงเลือกไปในที่ที่ตัวเองศรัทธา เพราะว่าเฮาศรัทธา เฮาสิบ่กังวลเรื่องนั้นเรื่องนี้ เรื่องใดๆ ทั้งสิ้น แม่นพระผู้นั้นสิเป็นปุถุชนหรืออรหันต์ก็ช่าง บ่ได้เกี่ยวกันกับหม่องหั้น เกี่ยวตัวใจของเฮาเอง ใจของเฮานั่นเกิดความปลาบปลื้ม จึงบอกว่า แต่ละคนเด้อ อย่าลืม บุญเกิดจากผู้ให้ ไม่ใช่ผู้รับ เกิดจากผู้ให้ก่อนเด้ ส่วนอานิสงส์ในความเป็นไปในการไปทำกับบุคคลบัดนี้ ถ้าเป็นอริยสงฆ์องค์เจ้า ผู้เพิ่นฝึกหัดปฏิบัติกรรมฐาน เฮาก็ได้พลอยได้ความรู้ เพิ่นสิแนะนำความรู้ ชี้แจงเรื่องการวางจิต เรื่องการให้ทาน เรื่องการอุทิศบุญหลายๆ เรื่อง ล้วนแล้วแต่เป็นทางตรงสู่พระนิพพาน และคือนี่คืออานิสงส์ที่ต่างกันตรงนี้อยู่ และจั่งบอกว่าทุกคนนั่น เวลาเฮาไปทำบุญทำทานหม่องใดก็ซ่าง ให้เลือกไปตามที่ตัวเองมั่นใจ อย่าไปตามที่ตัวเองกังวลใจ มันบ่เป็นบุญ มันอุทิศบุญบ่ไปพร้อม นี่ อุทิศบุญก็บ่ไป เพราะว่าเจ้าของกังวล มันข้องไว้แล้วแหม ว่าก็ว่าไปตามเขาพาว่าซื่อๆ ว่าก็ว่าไปตามประเพณีว่าซื่อๆ เด้อ มันบ่เป็นออกจากใจ มันบ่ได้ความบริสุทธิ์ใจ ใจบ่ล่ะ บัดนี้ถ้าเฮาบริสุทธิ์ใจ แม้นเฮาให้ทาน กับสัตว์เดรัจฉานก็ช่าง ให้ทานกับสัตว์เดรัจฉานก็ช่าง ไปคือเก่า เพราะว่ามันเกิดจากความบริสุทธิ์ใจของเฮาต่างหากเด้ สมัยหนึ่งที่พุทธเจ้าเฮาเสวยชาติเป็นโพธิสัตว์ พระราชากลั่นแกล้ง เห็นบ่ กลั่นแกล้งให้ไปเอาดินสีอรุณอยู่ในใต้บึงอันนั้น แล้วก็ให้ไปเอาดอกบัวอยู่ระหว่างกลางบึงอันนั้น เพราะว่าบึงนั้นมันมีผีเสื้อน้ำ มันมีพญานาค มันมีจระเข้ก็ว่าไป แต่ว่าโพธิสัตว์ของเฮาน่ะ หุงข้าวสุกแต่เดิกๆ หังบ่สุกแท้ดอก เอาน้ำร้อนลวกไปนำ ไประหว่างกลางทางพอดีกับเห็นคนเดินทางมา เห็นคนเดินป่าสวนทางกัน เลยแบ่งข้าวนี่ แบ่งข้าวนี่ด้วยความเต็มใจบริสุทธิ์ใจให้กับคนเดินทางเด้ พอแต่แบ่งข้าวให้เขาแล้ว เขารับปุ๊บนี่ สาธุเด้อ ขอผลทานบุญกุศลกรรมดีของข้านี่ จงถึงแด่ภูมิเทวดา รุกขเทวดา ตลอดทั้งสรรพสัตว์ทั้งหลายนี่ และก็ผู้ที่อาศัยอยู่ใน ณ สถานที่แห่งแหล่งน้ำอันนั้น นี่ เห็นบ่ล่ะ แหล่งน้ำอันนั้นน่ะนะ ก็มีพวกนาค ก็มีพวกหยังแหน่อะไรอยู่ในหั้นแหละ ไป พอไปถึงนั่นแล้วก็นึกถึงทานที่เจ้าของให้ ทานมันบ่ได้ทานให้พระอรหันต์หรือให้พระเด้ ทานคนธรรมดา ในระหว่างนั้น ตัวเองกินข้าวเองได้บ่นี่ พอไปถึงไกลซะ ตัวเองหิวแล้วก็เลยกินเอง กินเองแล้วโปรยข้าว จักบ่ โปรยข้าวไปตามให้มดให้แมงมันกินนะ ให้มดให้แมงกิน เวลากินน้ำเจ้าของเลยไปกินอยู่ในสระนั่น สระโตสิว่ามีบัวแดงแล้วมีดินสีอรุณนั่นแหละ ไปฮอดแล้วบ้วนปาก ฟังดีๆ เด้อ บ้วนปาก เอาเศษอาหารที่มันติดนำปาก บ้วนปาก ขากลง ถิ่มลง พูดลง พูดลง มีกุ้ง มีปลาซิว มีอีหยังต่างๆ มาสิวกิน สิวกิน อุทิศบุญอีกได้ปะเนี่ย ขอผลทานบุญกุศลกรรมดีนี่ ที่ข้าพเจ้ากระทำมาทั้งหมดนี่ จงถึงแด่ภูมิเทวดา รุกขเทวดา ตลอดทั้งหมู่เหล่าพญานาคทั้งหลาย หรือผู้ผีเสื้อน้ำที่อาศัยอยู่ในสถานที่แห่งนี้ ขอท่านจงได้รับส่วนบุญข้าพเจ้าทุกสัดส่วนเถิด สาธุ นี่แค่นี้ พญานาคที่มันอาศัยอยู่ในหั้น เป็นผู้มีฤทธิ์ในจักหน่อย ก็เลยขึ้นแปลงเป็นคนมา เมื่อกี้ท่านพูดอะไร ถาม เมื่อกี้ท่านพูดอะไร แปลว่า ขอผลทานบุญกุศลกรรมดีที่ข้าพเจ้ากระทำนี้ จงถึงแด่หมู่รุกขเทวดา ภูมิเทวดาที่อาศัย ณ สถานที่แห่งนี้ ตลอดทั้งหมู่เหล่าพญานาคทั้งหลาย ผีเสื้อน้ำทั้งหลาย ขอท่านจงได้ส่วนบุญข้าพเจ้าทุกสัดส่วนเถิด ถามถึงสองเทื่อ เมื่อถามถึงสองเทื่อก็รู้แหละ เขาแปลงมา เขาก็เลยลงไปเอาดินสีอรุณนั่นมาให้ ดินแดง กับเอาดอกบัวนั่นมาให้ เพิ่นก็ได้รับอันนี้แหละ จากความช่วยเหลือนี่ ก็กลับเมืองทัน นี่แหละจั่งว่าให้พวกเฮาคิดเอา เปรียบเทียบเอา ทานให้สัตว์เดรัจฉาน เอาข้าวที่เหลือโปรยให้มดให้แมง และก็เศษอาหารที่ค้างอยู่ในปาก สามารถอุทิศบุญได้อีก เห็นบ่ล่ะ พวกเฮาคิดตามความจริงโลด คือพวกเฮาอันถิ่มนั่นนี่ลงน้ำ เห็นโลด พวกซิว พวกปลาซิวน้อย ปลาซิวหยังแน่ล่ะ หรือปลาต่างๆ กุ้งมันนี่แล่นกิน นั่นแหละ ได้บุญ จะคิดได้ว่าบ่ได้ อยากบ่ล่ะ ยิ่งเพิ่นใส่เจตนาพร้อม หังคัก หังตรงเลยบัดนี้ แล้วเพิ่นก็อุทิศบุญ เห็นบ่ล่ะ อุทิศบุญอันเกิดจากการให้ทาน เป็นจั่งซั้น จึงบอกว่าแต่ละคนเด้อ ให้เลือกสถานที่ที่ตัวเองพอใจ เต็มใจ มันจั่งบ่กังวลใจ การอุทิศบุญก็เป็นไปโดยความบริสุทธิ์ใจ ถึง จั่งว่าแต่ละคนเด้อ อย่าให้ผู้อื่นมามีอิทธิพลเหนือความรู้สึกแห่งตัวเองแหม จงเป็นตัวของตัวเอง ในที่สุดก็คือพึ่งตนเอง แล้วก็พึ่งความจริงคือธรรม แล้วก็อีกอย่างหนึ่งความจริงที่สุดแห่งจริงก็คือความรู้สึกตัวเอง อย่าฝืนความรู้สึกตัวเอง มันเป็นความกังวล มันเป็นบาป ทั้งๆ ที่เดินทางไปทำบุญ แต่ว่าทำแล้วย้านบ่ถืกใจผู้นั้น ย้านบ่ถืกใจผู้นี้ โอ๊ะ เอ๊ะ กังวลอยู่พอส่ำนั้น ไม่เป็นบุญ เป็นบาป บาปคือความกังวล คือความเร่าร้อน คือความกระวนกระวายใจ นั่นแหละ เทียบเบิ่งเอา ขนาดให้สัตว์เดรัจฉาน ให้คนเดินทางไกล ให้แล้วเกิดความสงบใจเย็นใจ อันใดมีกว่ากัน นั่นแหละจึงบอกว่าบุญคือความสงบเย็นในตัวเอง คิดเอาเองเด้อ แต่จึงเลือกไปจั่งซั้น อย่าให้ผู้ใดมามีอิทธิพลเหนือตนนะ พึ่งตน เพราะทุกสิ่งอย่างเกิดจากตน ตัวเองมาเกิดเองนะ พึ่งธรรมคือความจริง ให้เห็นความจริงนำแน่ อีกอันหนึ่ง อย่าเมาแต่ลาภยศสรรเสริญตลอดทั้งความร่ำรวยหลาย ให้ระลึกนึกถึงความตายมั่ง ทุกคนหาอยู่หากินมาเพียงใดก็ช่าง รวยก็ตาม จนก็ช่าง หากินซ้ำตายทั้งเบิด นี่แหละต่างหาก เห็นบ่ล่ะ หากินซ้ำตายเบิดได้ ไผก็ดี รวยก็รวยไปตาย รวยก็ป่วยคือเก่า มีหยังก็ป่วยคือเก่า สุดท้ายก็ตายท่อกัน จนก็ตาย รวยก็ตาย แต่ว่าสุขและทุกข์นั้นบ่ได้ขึ้นกับความจนและความรวย ขึ้นอยู่กับการวางใจ นั่นแหละ ให้ทุกคนนั่นนึกถึงความจริง ความจริงว่าทุกคนเกิดมาตาย บ่มีผู้ใดหนีพ้นตัวนี้ไปได้ เพื่อจะตักเตือนตัวเอง อย่าหลงระเริงเกินไป อย่าหลงระเริงในการใช้ชีวิต บางคนรวยแล้วก็หลงตัวเองนะ ในลาภในยศในสรรเสริญ สุดท้ายแล้วมันบ่มีบุญ เข้าใจบ่ รวยเนี่ยบ่ทันได้แปลว่าบุญดอก จักว่าล่ะ มันบ่มีความสงบ มันบ่มีความเย็นในใจ มันไม่มีสติในการเปรียบ ในการเทียบ ระหว่างนอกระหว่างใน ในคือความรู้สึกตน นอกคือความผู้อื่น เอามาเปรียบเทียบแล้ว มันก็สิเห็น ผู้นี้เสแสร้งแกล้งทำ มาทำดีกับกู เพราะว่าอยากได้ผลประโยชน์จากกู ผู้นี้จริงใจ ผู้นี้บ่จริงใจ สมควรสิช่วยเหลือสนับสนุนบุคคลผู้ใด มันก็มีสติแยกแยะออกมาตั๊ว สมควรสิสนับสนุนช่วยเหลือ หรือดูแลปกป้องคนดี คนดีคือคนที่เสียสละเพื่อผู้อื่น สนับสนุนผู้นี้ดีกว่า นั่น มันสิเป็นประโยชน์ต่อไปในภายภาคหน้า และประโยชน์นั้นก็กว้างขึ้น กว้างขึ้น แต่ว่าคนที่มาเสแสร้งแกล้งทำดี มันเสแสร้งแกล้งบ่ได้นาน ถ้าบ่ได้ดังใจมัน มันก็สูนทัน มันก็แสดงความจริงออกมาทันแหละ จั่งว่าแต่ละคนให้เลือกเอา เลือกโดยตัวเอง อย่าโทษไผ จงโทษตัวเอง ตัวเองมาเกิดเอง บ่แม่นพ่อแม่เฮ็ดให้เกิด ตัณหาคือความอยากของตนเอง อุปาทานคือความยึด อารมณ์ความรู้สึกในความพอใจของตัวเอง เป็นตัวให้ตัวเองมาเกิดเอง นำมาเกิดเอง อันนั้นมันเป็นเรื่องของธาตุ เรื่องพ่อเรื่องแม่ และเป็นหยังคือว่ากรรมเป็นเผ่าพันธุ์ กรรมเป็นทายาท เพราะว่าการสมรู้ร่วมคิดในการกระทำร่วมกัน เจตนาเป็นตัวกรรม เจตนานี่แหละ เจตนาเป็นตัวกรรม เลยสั่งสมแห่งความรู้สึกเอาไว้ มีความพอใจกับไม่พอใจ เลยเวียนว่ายตายเกิดกับเจตนานั่นแหละ คือความรู้สึก ความคิดทั้งหลายที่ยังมีอารมณ์อยู่ในหั้น สมรู้ร่วมคิดกระทำร่วมกัน เลยเกิดเป็นพ่อเป็นแม่ เป็นลูก เป็นผัวเป็นเมีย เป็นหลายๆ อย่างในเครือญาติซึ่งกันและกันนะ จั่งว่าพวกเฮานั่นน่ะ ให้หันมาเบิ่ง ทุกคนเกิดมาตาย สัตว์เกิดมาตาย โลกนี้เกิดขึ้นมาแล้ว โลกนี้ก็ต้องดับ พุทธศาสนา ศาสตร์นี่แปลว่าความรู้ หนทางแห่งผู้รู้ที่เดินกระทำตาม พุทธศาสนาเกิด พุทธศาสนาก็ดับคือกัน สิประสาหยังกับพวกเฮามีชีวิตเพียงบ่ถึง 100 ปี นี่แหม ระลึกเบิ่งดีๆ เขาว่าศาสนาเสื่อมเพราะอย่างนั้น เพราะอย่างนี้ บ่แม่น ศาสนาเสื่อมเพราะอยู่ในพระไตรลักษณ์ เป็นอนิจจัง เป็นอนัตตา สิ่งใดเกิดสิ่งนั้นดับ แม้แต่โลกนี้ก็เกิด โลกนี้ก็ดับ พุทธเจ้าในพุทธศาสนาแต่ละพระองค์ พระองค์ก็เกิดมาหลายแล้วเด้ แต่มีในบันทึกในตำรา พระตัณหังกร พระสนังกร พระเมธังกรเนี่ย พระทีปังกรไหลมาจนฮอดพระโคดมของเฮาเนี่ย นั่นเห็นบ่ ศาสนาของพุทธเจ้าองค์นั้นดับ องค์นั้นดับ องค์นั้นดับ เพราะศาสนาของพุทธเจ้าองค์นั้นเกิด มันก็เลยดับ นี่ ทุกอย่างเกิด ทุกอย่างดับ บ่มีหยังจีรังยั่งยืนดอก ไหลเข้ามาเบิ่งว่าเฮากำลังยึดเรื่องใด เป็นทุกข์เป็นสุขกับเรื่องใด เมื่อเจ้ายึดสิ่งใด เจ้าก็เป็นทุกข์กับเรื่องนั้น แม้กระทั่งว่าเจ้ายึดในความสุขกับเรื่องใด เจ้าก็เป็นทุกข์กับเรื่องนั้น ว่าสุขกับทุกข์คือสิ่งเดียวกัน ฉะนั้น พยายามเจาะลงไประหว่างกลางใจของเจ้าของเองให้ได้ ผู้ใดเข้าถึงใจความเป็นกลาง จิตคือความคิด แม้นความคิด จิตแม้นสิคิดไปเป็นเรื่องปกติธรรมดา แต่ว่าบ่ข้องคาด้วยอารมณ์ เรียกว่าบริสุทธิ์ เนี่ย ที่เฮาจึงมีความพยายามที่เฝ้าสังเกตความคิดเจ้าของ โดยการทรงฌาน เจริญฌาน เจริญสติปัฏฐานสี่ อยู่หม่องนี้ โดยอานาปานสติเอง เนี่ย จึงว่าให้บุคคลเป็นผู้มีจิตหนึ่งที่เพ่งอยู่ในอารมณ์อันเป็นหนึ่ง แล้วเฮาสิเห็นอันที่สอง ที่สาม ที่สี่ ที่ห้า หมุนไปเวียนมา นำไป นำไป เห็นไปเรื่อย เห็นไปเรื่อย มันก็ค่อยละไปเรื่อยดอก นี่แหละจึงบอกว่าให้ทุกคนทำกรรมฐานอันหนึ่ง ทำจิตให้เป็นหนึ่ง จิตหนึ่งที่เพ่งอยู่ในอารมณ์ที่เป็นหนึ่ง อันเป็นอุเบกขา เพ่งอยู่กับมัน หากบ่แม่นว่าเคร่งเครียดอีหยังดอก วิธีฝึกที่เฮาก็เฮ็ดง่ายๆ แล้ว ไม่เกี่ยวกับลักษณะท่าทาง เพ่งอยู่ หรือเอิ้นว่าฌานมั่ง หรือเอิ้นว่าทรงฌานมั่ง เจริญฌานมั่ง เอาความรู้สึกนึกคิดมาไว้ในกาย รู้สึกหายใจเข้า รู้สึกหายใจออก และความรู้สึกอันเป็นนิ่มๆ นวลๆ นี่ เลยเอิ้นว่าเวทนาในเวทนา กาย เวทนา จิต เนี่ย มันสิพุ่งไป พุ่งไป เดี๋ยวก็คิดถึงผู้นั้น เดี๋ยวก็คิดถึงผู้นี้ เดี๋ยวก็รักโลภโกรธเกลียดคนนั้น เกลียดคนนี้ หลายอะไรอย่าง นั่นแหละคือสภาพธรรม กาย เวทนา จิต ธรรม เมื่อเห็นสิ่งทั้งหลายทั้งปวงเกิดขึ้นเป็นธรรมดา ดับเป็นธรรมดา มันก็ค่อยๆ ละ ค่อยๆ คลาย ว่างออกจากความรู้สึกเองแหละ จึงบอกว่า พูดถึงเรื่องธรรมะทั้งเบิด พุทธเจ้าทุกพระองค์แสดงเรื่องจิตเป็นใหญ่ จิตเป็นใหญ่ ใจเป็นใหญ่ เป็นประธานทั้งเบิดเลย ทุกอย่างเกิดจากจิต ดับก็ต้องดับที่จิต คือความคิดของเฮานี่เอง จิต แม้สิมีการคิดเป็นธรรมดา แต่ไม่พัวพันด้วยอารมณ์ เรียกว่าบริสุทธิ์ มันก็แค่นั้นละ